বিশ্বজিৎ গিরকরাংত হুনানি মানতো কি পরিস্থিতিত গিয়া তানু পিআইএলহান করতে বাধ্য অইলা। বিশ্বজিৎ গিরক। বিশ্বজিৎ গিরকর মাইক মিউট আছে। নমস্কার। Audio, audio. On করলু নাই। আওয়াজ নাহে। বাবু। না। আহের, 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 আহের। দাদা, আওয়াজ নাহের। নিয়ামপারা হারৌপার সহিত, আজি নিয়ামপারা সিরিয়াস ইস্যু আহান আজি ডিসকাশন চলেছে, এহানর কা বুলিয়া জেএসপোর মাধ্যমে যে ডাকহান দেনা আছে, সমাজর হাবিগির নলেজ আনানি কা বুলিয়া, এহানর কা বুলিয়া নিয়ামপারা কৃতজ্ঞ, এবং হারৌপার সহিত মি এরে আজিকার এ ইনভিটেশন এহানাত স্বীকার করিয়া উপস্থিত অসুগা। আজিকার দিনে বদেশি, জেএসপোর আমার প্রদীপ দা, তথা স্টুডিওগর আমার দাদা এবং বিশ্বদেব দা, স্বপন দা গিরক, মহাসভার জেনারেল সেক্রেটারি স্বপন দা, এবং আমার বিষ্ণুপ্রিয়া মণিপুরী সমাজর কা বুলিয়া যে কেস আহান চলেছিল সময় আহানাত, ঔ কেস আহান যে গিরকর আস্থানাত্ত পরিপাটিয়া লমসিল, বিশ্বদেব দা গিরক, উকিল গিরক, আমার বরিষ্ঠ উকিল গিরকরে নিয়ামপারা নমস্কার। ইস্যু আহান যেহান আছিল, এহান অইলতে আমি কিয়া কেস আহানাত গিয়া উপস্থিত অইলাঙ্গা। কেস আহান কিয়া করাত গেলাঙ্গা এমন সময়। ব্যাপার আহান অইলতাই, আজিকার দিনে যেহান সিওবিসি বুলিয়া বিষ্ণুপ্রিয়া মণিপুরী সমাজর ডিমান্ড আহান যেহান আছে, এহান অনেকদিন ধরিয়া ডিমান্ড এহান আছিল, তবে তাপয়া তাপয়া চলেছিল যেগো। কিন্তু যেগো যেবাকা গরম অইল উহান অইলতাই, যেবাকা শৌরে চাকরিত্ত নিকালানি অনা করলো, স্পেশালি আমার প্যারামিলিটারি ফোর্সেসত্ত, যেবাকা শৌরে চাকরিত্ত নিকালানি করলা, উবাকাই জিগর জারানা লাগ। তো সমাজর বিভিন্ন সংগঠন তথা আমার যেতা মুরুশি সংগঠন যেতা আছি, হাবিগির পক্ষত্ত তথা আমার সংগঠনর যত বেইবুনি আছি, সংগঠন বলতে not only আমার হুকাং হুকাং সংগঠন আজিকালি যেতা নুকুলিয়ার, আমিও আমার হুকাং কাকি আহান করেছিলাং আমার বিষ্ণুপ্রিয়া মণিপুরী ইয়ং ব্রিগেড বুলিয়া। কিন্তু আমি কোনোদিনও ক্লেম না করিয়ার যে আমি সমাজ এহানর দায় দায়িত্ব হাবি আমারতা বুলিয়া। আমি আমার পাঁচ ছয়হান এইমলো আমি আগুয়াছি। আমার এইম ব্যাপ্ত নাগই, তবে চারিহান পাঁচহান আছে। উতার ভিতরে অস্তিত্ব রক্ষার কা বুলিয়া যেহান রারিয়ান আহের, এহানাত সিওবিসির ব্যাপার এহান আহের। কারণ আন চাকরিত্ত যেবাকা শৌ নুকুলানি লগ তানুর যে পরিবারর যেহান দুর্দশা, শৌতার যেহান আশা আকাঙ্ক্ষা, যুব সমাজর যেহান পরিস্থিতি আন উবাসে এপেত, নিংসাহান বন্ধ অইল পারা। আমি মনে করিয়ার যে কোনো বেয়ক আগরতা যদি কোনো নমুনার পরিস্থিতি আন আহের, উতাইলে যদি উ ফিলিংস উহান যদি আমি নিজে না করিয়ার, তাইলে আমি কি নমুনায় আমি সংগঠন বুলে পারিয়ার বা কি নমুনায় আমি গারপে বুলে পারিয়ার। এমন সময় তেমন এমন চারিহান পাঁচহান জাগাত্ত শৌ নুকুলা বুলানির ঘরর পরিস্থিতি হুনানির লগে লগে আমি সিদ্ধান্ত নিলাঙ্গা এ ব্যাপারে গজে গিয়া টটরানি লাগতো। কারণহান অবুঝ পয়া প্রত্যেক সংগঠনর দায়িত্বলো হাবি আগুয়াছি। কিন্তু আমি এ নমুনার আমার সামাজিক যেহান পরিকাঠামো আহানাত আমি সম্পূর্ণভাবে নিয়োজিত অনার আছিলাং। কারণহান আমার নিজস্ব দায়রা হলো, আমি কোনো রেজিস্টার্ড অর্গানাইজেশন নাছি, কিন্তু আমার ইচ্ছা শক্তিলো আমি করেক বুলিয়া যেবাকা লেপইলাং, উবাকা আমি ইমেও গদে আগুইলাং। তাই আমি পাড়ি দিলাং দিল্লিত। এবং আজিকার দিনে যে আমার বিষ্ণুপ্রিয়া মণিপুরী সমাজর বেয়ক আগ রাজেন সিংহ বুলিয়া দিল্লিত আছে, অ্যাকচুয়ালি গিরক ইউপিত ভারতর স্বচ্ছ ভারত মিশনর কোঅর্ডিনেটরগো, চিফ কোঅর্ডিনেটরগো ইউপিত আছিল। তাও বাবা ভারতীয় জনতা পার্টিত গিরক আছিল। এবং গিরকর লগে যেবাকা আমি টটরালাঙ্গা, এহানর সম্পর্কত আমারে যে বেয়ক আগই আজিকার দিনে আমারে এ লিংক এহান করা দছিল, বেয়কর নাঙহান না ধরলে সম্পূর্ণতা না পিতই। মি জিবু সিংহ বুলিয়া আমার বেয়ক আগ, জিবু সিংহ নাঙহান, গিরক কোম্পানি আগত কাম করের এবং গিরকর পক্ষত্তই এ প্রস্তাব এহান তা আমার সংগঠনর অভিন্ন অঙ্গ আগ, আমার জিবু সিংহ গিরক, যে গিরক বেঙ্গালোরে আইটি টেকনোলজিত কাম করের, গিরকর লগে অনেক সংগঠনর লগে তার মিলাপ আছে। এবং গিরকে আমার সংগঠনে যেবাকা তা জড়িত অইল, উপেইত এ বিষয়ে যেবাকা ডিসকাস করলাং, উপেইত গিরকে মাতলো, দাদা আমারতা দিল্লিত যা গেলেগা হাবিত্ত হবা অইতই এবং অন্য মনার আমি কথা করি। এবং ও ক্ষেত্রেই আমি আগুইলাং যে দিল্লিত আমার বেয়ক আগ আছে বুলিয়া মাতলাহানতে নিশ্চয় যদি অন্য মনার কোনো হেল্প পারতাঙাইতা বুলতে হাই পেইতাঙাইতা। আমি আগুইলাং। তবে জিতেগা গিয়া আমার নিয়ামপারা ঢুল না ফিরিলাং, কারণ তাই আমি কাম আহান করা জিতেগা আমারতা সবসময় ডিসকাশন আহানর দরকার পড়ের এবং ও ডিসকাশন ওহান যদি কোনো কারণবশত বিফল পড়লেগা, আমি যদি যে পারিয়ান দিয়া target and fire, আমি আর্মিত আছি মানে এক গুলি এক দুশমন, কোনো মনে আমি আমার যে এইম ওহান আমি যত সময় সাকার করে না করিয়ার আমি কোন মনার বিষয়টা আমি নিয়ামপারা ডিসক্লোজ করানিত আমি না মনিয়ার। তাই আমার ভিতরর যেহেতু অর্গানাইজেশনর ব্যাপার আছিল, আমার ভিতরর য়ারিহান আছিল, ও কারণে আমি হাবির আগে টটরলাং আমার চিফ অ্যাডভাইজার লাকিসেনা রাজকুমার গিরকর লগে এবং তৎসঙ্গে আমি আমার বিষ্ণুপ্রিয়া মণিপুরী সমাজের শুভচিন্তক এবং কাম করিয়া যারগা বিধান দা গিরক, গিরকর লগে, শিলচরে আছে গিরক, গিরকর লগে সম্পর্ক করলাং। কারণ আমি কোনো নমুনায়, কোনোদিনও আমি কোনো নমুনার ডেলিগেট অয়া কোনো মাটি খাই জাগাত না পৌঁছিগা, কোনো নমুনার জাগাত না পৌঁছিগা। তাই হয়তো বা দরকার আহান পড়তে পারে, দাদা গিরকর জ্ঞান ওহান আমার দরকার পড়তে পারে বুলিয়া আমি বিধান দা, মি নিজে এবং আমার চিফ অ্যাডভাইজার লাকিসেনা রাজকুমার তিনগো পাড়ি দিলাং দিল্লি। গিয়া যেবাকা রাতি ফৌইলাঙ্গা, রাতি ফৌনির লগে লগে যেহেতু সমাজর পক্ষত্ত প্রেজেন্টেশন আহান দেনা অইতই, ওহানর কা বুলিয়া আমি গোপী আগ, বিষ্ণুপ্রিয়া মণিপুরী সমাজর নাঙহান দরিয়া গোপী আগ আমি হংকরেছিলাং। পুতুল্য গোপীগত অলরেডি লেখা আছিল বিষ্ণুপ্রিয়া মণিপুরী গোপী বুলি আর কি। তা কি যেগরাং দিতাঙাই ওই হারপা পারা যে সমাজ আহানর তরফেত্ত নমেনক্লেচার এহান আছে ওহান। 1 নম্বর। আমার বিষ্ণুপ্রিয়া মণিপুরী তলানাত presented by Bishnupriya Manipuri Young Brigade বুলি আমার সংগঠনর নাঙহান দিছিলাং। এবং ও খাতিরে আমি টটরলাঙ্গা উপেত এবং যেবাকা রাজেন দার লগে টটরলাঙ্গা উপেত রাজেন দাই লিঙ্ক করিল আমারে যে কার কার লগে টটরানি ওহান হাবি তা লিঙ্ক করলো এবং পিছেকার দিনেই মে বিয়া ফৌইলাঙ্গা, পিছেকার দিনেই আমারতা বৈঠকহান বন্দোবস্ত করিল। অক্ষয় ভাই বুলি আমার বেয়ক আগ আছিল, যে বেয়কগই নিয়ামপারা আমারে নম সামাজিক সরকার অ্যাসোসিয়েশন বুলি আর এক অ্যাসোসিয়েশন আছে, যে নরেন্দ্র মোদীর জন্মদিনে ওহান সংগঠন ওহানর অছিলান। পয়লাকার যেবাকা প্রাইম মিনিস্টারগো অনার উবাকা, পয়লাকার যেহান প্রোগ্রাম আহান আছিল উবাকা, তার বার্থডে পার্টি আহান যেহান আছিল, ওহানাতেই কথাবার্তার মাধ্যমে ওহান সেটিং করেছিলাং। এবং ও নমুনায় সংগঠন ওহান নুকুলেছিল। উদ্দেশ্যহানি, যে নমুনায় উদ্দেশ্যহানি তার আছিল, ওহানও এর সাথে সামাজিক যেতা প্রবলেমস থাইলে ওতারে রিজলভ করানিকা বুলিয়া তানু স্টেপ নিতারাগা। এবং ও খাতিরেই অক্ষয় ভাইগর লগে, গিরকগর লগে আমারে তিল করিল এবং অক্ষয় ভাইর পক্ষত্ত, রাজেন দার পক্ষত্ত আমারে গিয়া উবা করলাগা আমার ডিফেন্স মিনিস্টার রাজনাথ সিং গিরকর মুঙে। এপেইত নিয়ামপারা প্রোটোকল, যে নমুনার সাধারণ মানু আকতা গেলেগা যে নমুনা প্রোটোকল আছে, আমার ও নমুনা প্রোটোকলর কোনো ব্যবস্থা, আমার অবস্টিকল নেই আছিল, কারণ তানু আগেত্তই সেটিং ওহান করে দিছিলা যে আমার বেইবুনি আকতারে আমি সংগঠনর মাধ্যমে তো টটরানিকা আইলাং। আমি করে গেলাঙ্গা, আমার নিয়াম বিশ্বজিৎ গিরক, এবার মেইন পয়েন্ট কথা আহিক। হ্যাঁ। আচ্ছা। মেইন পয়েন্ট কথা আহিক। ইদানিং যে তুমি যে সুপ্রিম কোর্টে যে পিআইএল এহান, পিআইএল এহান কিয়া কা দাদা, পিআইএল হান কোনদিন সাবমিট করলাই বা কেসহান করলাইতা কি না করলাই এহান? এহানর বিষয়ে দাদা, আনুরি আমি। কারণ অইলতাই ও টাইমে যেবাকা আমি সিওবিসির ব্যাপারে যেবাকা জমা করলাঙ্গা ডিফেন্স মিনিস্টারগরাং, উপেইত আমারতা মেলাগো ডিমান্ড আছে। উতার ভিতরে সিওবিসি এহানও প্রাইমারি আমার ডিমান্ড আহানাত আছিল। ইম্পর্টেন্ট ডিমান্ড হাবিগো যে আছিলান, সিওবিসি এহান। আরাকউ ডিমান্ড আছে যেতা আমি কোনোদিন আইতই মুঙে দিন আয়ের। ও টাইমে আমি দেনার পিছতে আমার য়ারিপরিহানি গিরকে অ্যাকসেপ্ট করেছিল এবং নিয়া গেছিল। ফলো থ্রু যেবাকা করলাং আমি ব্যাপার এহান যে কিহান আগুইল না আগুইল, এপেইত আমি য়ারিহান হারপেইলাং। আমার সমাজর যে আমি হারপাসি যে হাইকোর্টে আমি কেসহান আমার বিশ্বজিৎ আছে, হাইকোর্টে আমি জিঙেছিলাং কেসহান, এবং কেস উহান যেবাকা সুপ্রিম কোর্টে গেছিলগা, উপেইত আমি এখন জিঙেছিলাং। এহানে আমি নিয়ামপারা শান্তি আছি যে আমি বিষ্ণুপ্রিয়া মণিপুরী ভাষা পেইলাং এবং উহানর বেজ করিয়া আমি OBC of আসামগত পেইলাং। এহানেই আমার স্টেপহান এপেইত লমসে। এহানর গজে কিহান করেছি না করেছি, আমি উহান ফলো না করেছি। সুপ্রিম কোর্টে আরাক প্রেয়ার আহান দেনা এতাই, কেস উহান যেবাকা আমি জিঙেছিলাং, বিষ্ণুপ্রিয়া মণিপুরী আমার সমাজর পক্ষত্ত যেহান কেসহান জিঙেছিলাং সুপ্রিম কোর্টে, ও কেস উহানরে বারো প্রেয়ার দেনা আসিলতা। এহান আমি আমার অজান্তে। মি মনে না করুরি যে কোনো মানু এহান হারপাসি বুলিয়া বা কোনো সংগঠন এহান হারপাসি বুলিয়া। এপেই আমার মহাসভার পক্ষত্ত বহেসে আমার স্বপনদা গিরকরাং। মি হারপাসে না হারপাসে মি হার না পাসু। তবে উহান যদি বা হারপেয়া থাইতারা, উহানর গজে কোনো আলোকপাত না করেছি এবং ইগনোরেন্স, পুরা সমাজহান ইগনোর অয়া আছিলাং। হার না পাসি। এবং যেবাকাই হারপেইলাং যে ও কেস উহানাত, সেকেন্ড যেহান সুপ্রিম কোর্টে কেসহান চলেছে উহানাত আমি হারেছিলাং। কারণ অইলতাই কোনো অ্যাটেন্ডেন্ট নেইয়া। মানু আকতাতে কেসহান করলেগাতে সংগঠনহান গিয়া উবাইতগা নাই। কোনো মুনার রিপ্রেজেন্টেশন না পেয়া, উহান একতরফা পেয়া গেলাগাতাই, যেতা আমার এন্ট্রিত কাম করলাগা উতাই। এবং তানু জিঙিয়া গেলাগা। তাইলে আজিকার দিনে আমি সুপ্রিম কোর্টে জিঙিয়া কেসহান আসি বুলি আমি মাতা নারিয়ার। এহান হারপানির ব্যাপার। বারো, উহানর কা বুলিয়াই, হাবিত্ত বেসিক, এবাকা আজিকার দিনে COBCহান যে গিরকগই দিতই, যে জাগাত্ত আইতই, উপেইত আমি তিলসিলাঙ্গা। উপেইত আমি তিলসিলাঙ্গা। এবং যেবাকা উরার উহান হারপানি অইল, উপেইত আমারে হিন্টস আহান দেছিলাতা। এ বিষয়ে তোমারে যদি দেনা অর, ও জিনিস উহান আগে ক্লিয়ার করো। এহান ভিতরর য়ারিহান আসিলা। এহান আমি ডিসকাশন না করলাং কারণ এতাই নিয়ামপারা আকপেত ফাল দিলেগাতে আমি ডলা মশা অইতাঙাই এবং য়ারি উহান নুকুলিয়া নাইতই। সুপ্রিম কোর্টর লগে যদি আমি প্রত্যেক নমুনা যদি প্রেয়ার দিতেগা থাইলেগাতে জিনিস উহানি হেফাজত অইতই, জিনিস উহানি পরিষ্কার নাইতই। তাই আমি ইনফরমেশন কারো না মাতিয়া আমি আমার সিস্টেমে আমি case Wuhan put up করলাঙ্গা। এহান ব্যাপারহান দাদা গিরক। বারো আজিকার দিনে এহানও পরিষ্কার করে মাতে দিক। যেবাকাই এ য়ারিহান সমাজে নুকুলিয়া আহিল, সুপ্রিম কোর্টে আমি দিলাঙ্গা, এহান আজিয়া আসে না। আজি হয়তো জেএসপি আজি আমার নলেজে ফেসবুকর মাধ্যমে পানার পিছেদে আহিল, এহান নাগই। অনেক মানুর নলেজে জিনিস এহান গিয়া ফৌসিলগা। উবাকাই কিহান অইল? দিল্লিত পেয়া গিয়া মানু ফৌইলাগা, COBC দেনা লাগতই, COBC দেনা লাগতই। কারণহান হারপানি অইল যে এহান ইমিডিয়েটলি এবাকা আহের। 2-3 মাসর ভিতরে আহের। আমি নিয়ামপারা চিকাই নাদলাং কারণ অইলতাই আমি কোনো এহানর, আমি করলাং বুলি আমি ডিমান্ড না করতাঙাই। কারণ সমাজর প্রত্যেক বেইবুনি, আমি তে কিতা ব্যক্তিগতভাবে গেছিগাতা, আমিও তো সমাজর বেইবুনি আকতা এবং সেবারি আকতা, আমিও সংগঠন আহান, সমাজর সংগঠন আহান। তাইলে আমি আমার কামহান করিয়ার এহান ব্যক্তিগতভাবে আমি বা আমার সংগঠন বুলিয়া মাতা নারিয়ার, এহান সমাজর স্বার্থে এবং বিষ্ণুপ্রিয়া মণিপুরীর স্বার্থে আমি এ দিলাঙ্গা। যদিও বা এহান ডিক্লারেশন অয়া আহের, COBC দিলাং বুলিয়া যেবাকা, দিতা দেই বুলিয়া যেবাকা সুপ্রিম কোর্টত্ত অর্ডার পাস অইতই, এহান পাস অইতই, নিয়াম দিন নেই এহান হারপানির লগে লগে কিয়া বুললেতে প্রত্যেক স্টেটে, মি এপেইত পরিষ্কার আহান করে দিং, প্রত্যেক স্টেটে কাগজ দা পাঠানিছিল সুপ্রিম কোর্টর মারফত। দাদাসির নলেজর কামে এপেই মাতানি মনিত বা আমার যেতাই অডিয়েন্স আছে উতার কামে মাতা দিক, যে প্রত্যেক স্টেটেত্ত ক্লিয়ারেন্স আহান মাতে ইলতা সুপ্রিম কোর্টর মারফত। উহান আনার পিছেদে মানু হারপানি অকরলাতা যে এহান সুপ্রিম কোর্টে ফৌসেগা। এবং আজিকার দিনে আমি খুলিয়া কিয়া মাতিয়ারতা অইলতাই, অলরেডি স্টেটর পক্ষত্ত এহানর ক্লিয়ারেন্স দেনা অইল যে সেন্ট্রাল OBC লিস্টে সমাজে নামিতে আমারতা কোনো আপত্তি নেই, এহান স্টেটেত্ত গেলগাতা। তাই আজিকার দিনে গেলগাহানতে আমি এবাকা পরিষ্কার করে মাতা পারিয়ার। এহান খানি লুকিয়া থছিলাং কারণ অইলতাই কোনো বেইবুনি আকতাই বা যে কোনো সংগঠন যদি কোনো মনার সাংগঠনিক সুবিধার্থে সময় দিনে যদি পারাহান বেলা বেলা আরম্ভ করতে যদি হমা পড়ে, তাহলে আমি পিঠিত পড়া পড়তাঙাই বুলিয়া আমি চুপচাপ অয়া আছিলাং। এবং আজিকার দিনে যত সংগঠন যে COBC, COBC বুলিয়া যেতাই আগুই আইতারা, আমিও উনো মনার আগু আছি। এবং আমি কোনোদিনও না মাততাঙাই যে আমি করেছি বুলিয়া। উনো মনার প্রত্যেক সংগঠনর মি নিয়ামপারা ধন্যবাদ জানাইতৌ বিষ্ণুপ্রিয়া মণিপুরী ইয়ং ব্রিগেডর পক্ষত্ত। ইভেন আমার মাপু যেতা সংগঠন আছি, আমার সিনিয়র যেতা সংগঠন আছি, তানুরও নিয়ামপারা সম্মানর সহিত আমি এহান মাতানি মনিতাঙাই যে এ যেহান স্টেপহান নেনা অসে, এহান সমাজর স্বার্থে এবং COBC এহান ইমিডিয়েটলি আহক বুলিয়া। কারণ এহান বহুত ডাঙর অবস্টেকল অয়া উবা। আজকের দিনে আশা করুরি এই অবস্টেকলগ দূরই অর, হয়তো বা জুলাইর ভিতর গতে পরিষ্কার অনার কথা। কারণ এহান আমি নভেম্বর মাসে মহামেল করা যিয়ারগা, এহানো আমি মাতানি মনিয়ার। জুলাই মাসে আনার পিছেদে যদি নাহের কোনো কারণবশত, তাহলে আমি আন্দোলনর ডাক দেনার কা বুলিয়া তৈয়ার আছি, এহান হাবি নলেজর মাঝে দিক। এবং আমি উনমুনা স্টেপ নিয়ারগা, জুলাই পেয়া আমি বাসিয়া দিয়া যদি নাহের, উহান অইলে আমি আমার যে 501 ঘন্টা রেল রুকো করে পারাছি, আমার প্রতাপগড় লয়াত বিষ্ণুপ্রিয়া মণিপুরী সমাজে উনমুনা করে পারাছি, তাইলে বারোই আমি উনমুনা যুদ্ধত লামতে প্রস্তুত এবং উহান করিয়া দেহুইতাঙাই। বিষ্ণুপ্রিয়া মণিপুরী সমাজ কোনো নমুনায় পিঠিত না পড়তাঙাই, এহান আমি আশা করুরি। ধন্যবাদ দাদাকে। আচ্ছা, প্রদীপ। হ্যালো, প্রদীপ। হ্যাঁ, প্রদীপ। হ্যাঁ। গিরকরে মাত, বিশ্বজিৎ গিরকরে মাত, কেসর স্ট্যাটাসহান বর্তমান কি পর্যায়ে আছে? কেসর স্ট্যাটাসহান কি পর্যায়ে আছে? উহান গিরকে পরিষ্কার করানিকা মাত। কেসর স্ট্যাটাস। আচ্ছা। হ্যাঁ, হ্যাঁ, হ্যাঁ। কেসর শুনলে তা? হ্যাঁ, ঠিক আছে দাদা। কেসর স্ট্যাটাসহান কিহান? আমার তাই, হ্যাঁ, হ্যাঁ, হ্যাঁ। উহান প্রশ্নহান কর, কেসর স্ট্যাটাসহান কিহান, কেসহান এডমিট অসে নি না অসে নি, কেসর নাম্বার কিতা, কিতা আছে, উতা হান। আচ্ছা। দাদা, অ্যাকচুয়ালি বিশ্বজিৎ গিরকরে তা খানি ইনফরমেশন কতহান দিল। মি এবাকা বর্তমানে কেস উহান, PIL হান, কুংগই ফাইলিং করেছে, কয় তারিখে ফাইলিং অসে, বর্তমান কেসর স্ট্যাটাসহান কিহান? দাদা, অ্যাকচুয়ালি বর্তমানে আমি আজি তৈয়ার অইয়া অ্যাকচুয়ালি নব আসিলু, আমি পয়লাই বাগা আসিলু, আমার প্রতিবার মাতাসিলু, কারণ আমি কামা লাগিসিলু। কাগজপত্র আমার তাত দরকার পড়তই, আমি খানি আহান গ্যাদারিং করবা দিং। ততক্ষণে ডিসকাশন চলক, মি এপেইতেই জিনিস আনি পরিষ্কার করতৌ। ধন্যবাদ। দাদা, পরিষ্কার অইল দাদা? না, না, কেসহান এডমিট অইয়া নোটিশ সার্ভ অসে, তা এহান PIL কেসহান, না কুংগই করেছে এহান কেস এহান? বিশ্বজিৎ গিরক। কেস এহান তোমার সংগঠনত্ত না করেছে, মানু আগই কেস এহান করেছে। কুংগই করেছেগো PIL এহান? Public interest litigation case, PIL, supreme কোর্টে করেছে এহান। আচ্ছা। এহান আমার সংগঠনর পক্ষত্ত তথা নম সরকার অ্যাসোসিয়েশনর সাধারণ সম্পাদক মিস্টার রাজেন সিংহ গিরক। এহান কেস এহান পুট আপ করেছে সুপ্রিম কোর্টে। আচ্ছা, এহান PIL কেসহান, PIL হান। এ বিষয়ে কাগজ আনি যে আনি, এভিডেন্স না পানি আমি এহান বেকার কা বুলে মাতা নারুরি, মি এহান গ্যাদার করুরি এবং লগে লগে বাড়াবো। আচ্ছা, মানে অলরেডি এডমিট অইয়া নোটিশ সার্ভ অসে তা না কিতা? নোটিশ সার্ভ অসে তা না কিতা? Admit case notice serve অসে তা না কিতা? দাদা, কারণ এহান ব্যাপারে আমি সমাজর মানুয়ে নাও হারপাসি। বর্তমান স্ট্যাটাসহান যেহান আছে, বর্তমান স্ট্যাটাসহান যেহান আছে দাদা, হ্যাঁ। মি মানে বেকার কাই বুলিয়া দৌরি, রিটেনলি দিতৌ, মি উহান আনোয়া বেলেং, মি এরে বেকা বলে ক্যামেরা তো নাই, মি দাদারে খানি মাতলু, খানি আহান সময় দে বুলিয়া মাতিলু উহান, বলি দাদারে মি মাতিলু, ডকুমেন্ট মোরাঙে বেকা, এমন আচ্ছা, আমি ঠিক আছে। পড়লুগা, বুলিয়া মাতিলু দাদা। দাদা, গই মি ততক্ষণে মি পাগাউরি দাদা। আচ্ছা। বাকি ডিসকাশন চলো দাদা। আইতে তার, বিশ্বজিৎ গিরকে আইতে আইতে প্রদীপ। বিশ্বজিৎ গিরকে খানিক সময় লইল। আনতে আনতে আমি আমার গুয়াহাটি হাইকোর্টর অধিবক্তা এবং এরে যে কেস এহানলো, এরে COBC নিয়া পয়লাত্ত জড়িত থায়া stage by stage সম্পূর্ণভাবে দাদা জড়িত আছেগো। আমি বিশ্বদেব দারাংত দাদা PIL হান যেবাকা অর, এহান public interest litigation কেসহান। এহান কোনো জাতি আহানর বা সমাজ আহানর স্বার্থে কেস করতারা, সমাজর স্বার্থে কেসহান করতারা। কিন্তু পিআইএল এহান সমাজর স্বার্থে তানু খুব হবা উদ্দেশ্য আহানলো করেছি। কিন্তু এপেইত রিস্ক ফ্যাক্টর আহান আছে। 98% যদিও থার, 2%-এ রিস্ক আছে। ওহান নামারাক রিস্ক আহান আছে। এ রিস্ক এহান কি তানু নেনা পারতাইতা? দাদা, মি বিশ্বদেব দারাং যাউরিগা। প্রথমেই জেএস পৌরে ধন্যবাদ। তারপরে প্যানেলে আহেরিসি গিরিগিথানি হাবিরে ধন্যবাদ। তারপরে শ্রোতা গিরিগিথানি যেতাই ডিসপ্লেহান দেখতারা বা হুনতারা, তানুরেও ধন্যবাদ। তারপরে এমনে কোনো ভুল টুল অয়া থাইলে এমনে মাফ করে দিও। এবাকা আমি খানি মাতানি যাউরিগা যে আমার বিশ্বজিৎ সিংহ গিরক, হুনরাই নাই? হ্যালো, হুনরাইতা? হ্যালো, হুনরাইতা? হুনিয়ার দা। হ্যালো। হুনিয়ার। হুনিয়ার, হুনিয়ার। হ্যাঁ, হুনিয়ার, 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 হুনিয়ার। আচ্ছা, এবার বিশ্বজিৎ গিরকরাংতো এবাকা আমি হারপেইলু যে উরে সুপ্রিম কোর্টে, আমার হাইকোর্টে যেহান এপিল অসিল, সুপ্রিম কোর্টে যেহান এপিল করেছিল গভর্নমেন্ট অফ মণিপুর বারো কে কুমারধন সিং, এতা হাইকোর্টর জাজমেন্টর এগেইনস্টে যেহান সুপ্রিম কোর্টে এপিল করেছিলা, এবাকা তার তরফেত্ত এবাকা আমি হারপেইলু যে ও এপিল ওহান আমার ফেভারে, মানে এপিল ওতা হাবি ডিসমিস অসে তা আর কি, মানে ওহান আমার ফেভারে হাইকোর্টর অর্ডার ওতা আপহেল্ড অসে তা। এমতাবস্থায় যদি তা এবাকা মাতলো যে ওতা বারো পিছে তানু করেছি, করেছি পিছে যে আমি হারেছি, অ্যাটেন্ডেন্স নাসি বুলে কথা আহান মাতলো হানতে, এহানতে ভীষণ মানে আশ্চর্য ব্যাপারহান যে, কারণ কেস আহান আগর গজে করলে উপেইত বাদী বিবাদী থাইতারা তা। আগই যদি ও গভর্নমেন্ট অফ মণিপুর বা কে কুমারধন সিং, তা যদি বারো সুপ্রিম কোর্টে যদি কেস করে একই সাবজেক্টহান, যেখান যেপেই অলরেডি সুপ্রিম কোর্টর অর্ডার আছে, ও অর্ডার ওহান কিসাদে লালইয়া তা বারো আরাক কোর্টে যিতইগা তা? নিশ্চয় তা হয়তো হায়ার লার্জার বেঞ্চে গিয়া থাইবগা। আচ্ছা, লার্জার বেঞ্চে যদি যার, is a kind of appeal. যদি তা লার্জার বেঞ্চে যার, আমার যেহান জাজমেন্টহান সুপ্রিম কোর্টে দেছিল, এ হাইকোর্টর জাজমেন্টর এগেইনস্টে যে জাজমেন্টহান দেছিল, ওহান অইল তাই two judges bench, division bench. এবাকা যদি ও অ্যাপ্লিকেন্ট ওতা, অ্যাপিলেন্ট ওতা যদি বারো সুপ্রিম কোর্টে বারো যদি বারো ফাইল করতারা, ও তাহলে further appeal before the larger bench, মানে আরাকউ হয় three judges bench or five judges বেঞ্চে তানু করতাইতা। ওসাদে করতে হইলে প্রথম যদি জাজমেন্ট বা কোনো অর্ডার পাস করতে হইলে প্রথম স্টেপহান সুপ্রিম কোর্টর তা আছে তাই সার্ভিস ইস্যু করে, সার্ভিস করানি, নোটিশ দেনা। যেতা যেতা উপেইত পার্টি আছি, ও কেস ওনার পার্টি রেসপন্ডেন্ট যেতা যেতা আছি, ওতা হাবিরে নোটিশ দিতইগো supreme court. Notice দিয়া, whether those notices are served or not, এতা সার্ভিস অসে কি না অসে, সার্ভিস কমপ্লিট অসে কি না অসে, সার্ভিস যদি যতক্ষণ পর্যন্ত কমপ্লিট নাইতই, ততক্ষণ পেয়া ও case Wuhan hearing না অইতই কোনোদিন। হানতে আমার বিশ্বজিৎ বাবু গিরকে মাতে নোয়ারলো, কিসাদে তানু কারাংতো কিসাদে হারপেইলা, কোন অ্যাডভোকেট গিরকে মাতলো যে আমি হারলাং, আর সমাজরে মাতলো যে আমি জিঙেছি বুলে আমি বয়ে আছি। এই যে হারলাং কথা এহান, যদি নুয়া কোনো এপিল অইয়া থার বা সুপ্রিম কোর্টে যে মণিপুরর গভর্নমেন্ট অফ মণিপুর বারো কে কে কুমারধন সিংহর যে এপিলহান ডিসমিস করেছে, ওহান যদি সুপ্রিম কোর্টে বারো রিভিউ অর, রিভিউ যদি তানু ফাইল করেছি, বুললেতে আমারাং মহাসভা ও কেসে সাহিত্য সভাও পার্টি আছি, সমাজ সংস্থাও পার্টি আছি, এতা হাবিরে নোটিশ ইস্যু অইতে অইবে আগে, কারণ আগে অর্ডার আছে। এবার তো অনলাইনর জমানা, কম্পিউটারর জমানা, কেসহান আইলে সিমিলার অইলে ওহান আগে রিফ্লেক্ট করতো। আগেকার অর্ডার তো হাবি রিফ্লেক্ট করতো। রিফ্লেক্ট করতে সুপ্রিম কোর্টে অজান্তে নিশ্চয় নেই। অজান্তে যদি সুপ্রিম কোর্টে যে বিষ্ণুপ্রিয়া মণিপুরী একটা আগেদে তানু কেসহান জিঙিয়া গেলাগা, ওতারে বাদ দিয়া এক্স পার্টি যদি সুপ্রিম কোর্টে অর্ডার এসাদে পাস করতই বুলে মোরতা নিং নেই, কোন গিরকই বা কোন অ্যাডভোকেট গিরকে যে মাতেছে তানুরে যে কেসহান আমি হারেছি, এহানতে মোরতা আমার হারপানির বিশেষ প্রয়োজন। কারণ ওপেই ও case Wuhan government of Manipur R government of K K কুমারধনর কেসহান ডিসমিস অসে, কেসহান যদি বারো রিভাইভ অর, যদি তানু যদি জিংতারা, ওই তাহলে আমার বিষ্ণুপ্রিয়া মণিপুরীর মণিপুরী শব্দ এগো কাপিয়া যিতই। গিরিগিথানি, এহান হারপেয়া জিনিসহান। আমি মণিপুরী শব্দ এগো বিষ্ণুপ্রিয়ার লগে লাগিয়া আছে তা only for high court case. অন্য কোনো আন্দোলন, 501 ঘন্টা আন্দোলন করিয়া মণিপুরী এগো লাগেছে এগো নাগই। গিরিগিথানি চেইও, 501 ঘন্টা আন্দোলন করিয়া Government of Assam, Government of ত্রিপুরায় মণিপুরী শব্দ এগো লাগাছেগো নাগই। হাইকোর্টর কেস অনার পিছে যে মণিপুরী শব্দ এগো লাগাছেগাতা, বিষ্ণুপ্রিয়ার লগে অফিসিয়ালি লাগাছেগাতা ঔবাকা। এর আগে আগে যতবার বিষ্ণুপ্রিয়া শব্দর লগে মণিপুরী শব্দ লাগেছে, পরবর্তী সময়েই, পর মুহূর্তেই গভর্নমেন্ট অফ মণিপুরে অবজেকশন দিয়া ঔ মণিপুরী শব্দ কাপিয়া বেলা। হানতে আজি যদি সুপ্রিম কোর্টেই যদি আমার মণিপুরী শব্দগ কাপে দের, আমি হারেসি মানে আমার মণিপুরী শব্দগ কাপিল। সুপ্রিম কোর্টে মণিপুরী শব্দগ কাপিয়া থাইলে গভর্নমেন্ট অফ আসামের বিষ্ণুপ্রিয়া মণিপুরী জাতি এহান কিসাদে জিংতা অয়া থাইলাতা, গভর্নমেন্ট অফ ত্রিপুরার বিষ্ণুপ্রিয়া মণিপুরী জাতি এহান কিসাদে জিংতা অয়া থাইলাতা, স্থাপিত অয়া থাইলাতা। বিষ্ণুপ্রিয়া মণিপুরী, ত্রিপুরা স্টেটর বিষ্ণুপ্রিয়া মণিপুরী OBC central লিস্টে তানু হমাসি, OBC central লিস্টে হমাসি, এজ এ মণিপুরী বুলিয়া, বিষ্ণুপ্রিয়া মণিপুরী বুলিয়া ত্রিপুরার গভর্নমেন্ট, ত্রিপুরার বিষ্ণুপ্রিয়া মণিপুরী সেন্ট্রাল লিস্টে হমাসি। অবি যে এবাকা বিশ্বজিৎ সিংহ গিরকে যেহান মাতলা, আমি যদি সুপ্রিম কোর্টে কেসহান হারিয়া থায়া, মণিপুরী শব্দগ উপেইত খণ্ডিত অইলগ, নেই, নিকুলিয়া গেলগাগ মণিপুরী শব্দ। তে কিসাদে ত্রিপুরার এ বিষ্ণুপ্রিয়া মণিপুরী এতা সেন্ট্রাল OBC লিস্টে আজি পেয়া পেয়া আসিতা? বা কিসাদে আমি বিষ্ণুপ্রিয়া মণিপুরী এতা আসামে বিষ্ণুপ্রিয়া মণিপুরী অইয়া আমি পেয়া আসিতা? এহান টেকনিক্যাল জিনিসহান, আমি হারপানির চেষ্টা করে দেই গিরি গিথানি। হানতে যদি সুপ্রিম কোর্টে যদি আমার এই কেস এহান যদি ইয়ে করেছে, আমার বিপক্ষে যদি আছে, আমি অ্যাটেন্ড না করেছি বুলে যদি এক্স পার্টি যদি গভর্নমেন্ট অফ মণিপুরের ফেভারে যদি রায়হান দেছে অইলে তো আমি আর মণিপুরী নিয়া থাইলাং। যদি এমতাবস্থায় আপনারা PIL যেহান সুপ্রিম কোর্টে করেছো, ওহান বিষ্ণুপ্রিয়া মণিপুরী এনলিস্ট অনার কা বুলিয়া COBC central OBC লিস্টে বিষ্ণুপ্রিয়া মণিপুরী এনলিস্ট অনা লাগের বুলিয়া যেহান করেছো, ওহান কিসাদে অইতই তা গিরি গিথানি? কারণ মণিপুরী শব্দ করতে সুপ্রিম কোর্টে আরাক গভর্নমেন্ট অফ মণিপুরের এপিলে তা নেই করে দেছে, মানে হাইকোর্টর অর্ডারহান সেট এসাইড করে দেছে। হাইকোর্টে হে আমারে বিষ্ণুপ্রিয়া মণিপুরীর সেপারেট সিরিয়ালে এতারে বরে, এতারে they are also Manipuri বুলে এতা হাইকোর্টে হে মাতে হে তা নাই ওহান। সুপ্রিম কোর্টে যদি আমি কেসহান হারিয়ার, তার মানে হাইকোর্টর কেস রায়হান নেই, গেলগা, খতম। হাইকোর্টর রায় ফিনিশ, আমি আর মণিপুরী নিয়া অইলাং, জাস্ট বিষ্ণুপ্রিয়া ইয়া থাইলাং। মণিপুরী আমার তা আর না লাগিল। এমতাবস্থায় আপনারা যে সুপ্রিম কোর্টে PIL হান দেছো যে আমারে বিষ্ণুপ্রিয়া মণিপুরী হিসেবে সেন্ট্রাল লিস্টে বরানি লাগে, আরে প্রথম মি যে প্রথম মি মণিপুরীগ অনা লাগতই নাই। এর পিছেদে মোর এনলিস্টমেন্টের প্রশ্নহান আহের তা। হানতে এপে অন্য কোনো ফিল না করি মি মাতুরি বুলিয়া। হানতে যদি ওসাদে অইয়া থার, তাহলে আপনারার পিটিশন তে প্রথমেই তো অ্যাডমিট না অইতই না, কারণ মণিপুরী নাগই হানতে মণিপুরী অইয়াতে কিসাদে সেন্ট্রাল লিস্টে আপনারা এনলিস্ট অইতারাইতা? এহান প্রধান প্রশ্নহান। যদি এরে আপনি মাতলে কথাহান যদি হায়ান অইয়া থার যে আমি কেসে হারেছি, আমি যদি সুপ্রিম কোর্টে হারিয়া থায়া, ও তাইলে আপনারার এ PIL এহান মেইনটেনেবল নাগই, because you are not the group of Manipuris. You people are not Manipuris. The PIL, whatever is filed before the Supreme Court, is not as a Manipuri because you people are not Manipuri. আমি মণিপুরী সাব্যস্ত অইতা হাইকোর্ট কেসে, সুপ্রিম কোর্টে খিলগ মারিল আর আমি বিষ্ণুপ্রিয়া মণিপুরী এতা মণিপুরী অইলাংতা। এরপরে সুপ্রিম কোর্টে দেনার পিছেদে আর কোনো পৃথিবীতে আর এই অথরিটি নেই যে আমারে বিষ্ণুপ্রিয়া এতা মণিপুরী নাগই বুলানির। হানতে গিরকর কথাহানলো তো এবাকা মি তো সারপ্রাইজ অইলু যে আমি সুপ্রিম কোর্টে হারেছি। হারিলে তো আমার মণিপুরী আর নেওনি থক। যদি আইন, যদি দেশে যদি আইন কানুন থার, ও তাহলে আমি আর মণিপুরী নাইলাং, বর্তমানে আমি মণিপুরী নেই। তো বর্তমানে যদি আমি মণিপুরী নাই আর, ও তাহলে PIL হান মি কিসাদে করলুগাতা যে মোরে সেন্ট্রাল OBC লিস্টে বিষ্ণুপ্রিয়া মণিপুরী বুলে মোরে এনলিস্ট করো। তি তে মণিপুরী হে নাগই হানতে বিষ্ণুপ্রিয়া মণিপুরী আর কিসাদে তি এনলিস্ট অইতইতা? তো গিরি গিথানি এহান খানি হারপানির চেষ্টা করো। সুতরাং এই পারপাসে যে আপনারা যে সুপ্রিম কোর্টে গেছিগা, ঠিক আছে, জাতির স্বার্থে জাতর ইয়ে গেলাগা, কিন্তু টেকনিক্যালিটি যেহান আছে, ওহানতে you should have discussed with some lawyer first. আপনার হয়তো আপনার কোনো ইয়ে বিশেষ রাজনাথ সিং থাকতে পারে, home ministry of defence Rajnath সিং থাকতে পারে। Technicalities, he is not an expert. Rajnath Singh was not an expert in legal field. ওহানতে তা তোমারে কিতা বলেছে মাতে নোয়ারতো। এরপরে আরাক কোন গিরক, কোন অ্যাডভোকেটরে তুমি ধরেছো মাতে নোয়ারতো। এই পোর্শন এহান যেহান মি মাতুরি যেহান, যদি সুপ্রিম কোর্টে আমি হারিয়া থাইলে, we are no more Manipuri. Manipuri নাইলে মণিপুরী এগুলো আমি কিসাদে সেন্ট্রাল OBC লিস্টে আমি এনলিস্ট অনার আমি প্রার্থনা করে পারিয়ারতা, প্রেয়ার করে পারিয়ারতা? এই গ্রাউন্ডে তো মোর কেসহান এপেইতেই মোর তা না ডিসমিস অর। দ্বিতীয়ত, বর্তমানে এরে নুয়া যেহান কনস্টিটিউশনাল অ্যামেন্ডমেন্ট যেহান আছে, কনস্টিটিউশনাল অ্যামেন্ডমেন্ট যেহান আছে, 127 কনস্টিটিউশনাল অ্যামেন্ডমেন্ট, ওই অ্যামেন্ডমেন্ট বিলতে এরে new OBC list এহান, new OBC rule এহান, new OBC act এহান government of India ইনেক্টমেন্ট করেছেতা। Both the houses, both Rajya Sabha, upper house and lower house, Rajya Sabha and Lok Sabha has passed the bill. এবাকা এই বিলের কোন পর্যায়ে আছে, where is the law? কোন ল মতে গ্রুপ আগো, জাতি আহান, সংস্থা, সাব গ্রুপ আগো গিয়া কোনো প্যানেল লিস্টে হমেইতাই বা কোনো ওবিসি লিস্টে হমেইতাই বা সেন্ট্রাল ওবিসি লিস্টে হমেইতাই বা স্টেট ওবিসি লিস্টে হমেইতাই। এহানতে ওই যে ইনেক্টমেন্ট 127 বিল যেহান পার্লামেন্টে পাস করলো, both houses, Rajya Sabha and Lok Sabha. এরপরে এহান পরবর্তী পর্যায়ে এহান কমপ্লিট অসে কি নাসে, গিরিগিথানি হারপাসু কি না, মিতে হার নাপাসু, মোর মতে তে মিতে এবাকা পেয়া, ও বিল ওতা এবাকা অ্যাক্টে রূপায়িত না অসে, রুলে রূপায়িত না অসে। যদি ও বিল ওহান, পার্লামেন্টে পাস অসে বিল ওহান যদি অ্যাক্টে রূপায়িত নার, বিলে, রুলসে যদি রূপায়িত নার, ও তাইলে তে now law is silent। এই সাইলেন্ট সময়ে কিসাদে সুপ্রিম কোর্টে যে, yes, this group are OBC, other economically backward classes group, they should be enlisted in the central OBC list. Supreme কোর্টে কোন গ্রাউন্ডে মাততইতা? কারণ নিউ যেহান অ্যামেন্ডমেন্ট বিল যেহান আছে, ওই বিলে মাতেরতাই, whatever list will prepared by the state government, that will be accepted by the central government. এবাকা স্টেট লিস্টে তো অলরেডি আমি আছি, এপেতে আমার তো ভয়ের কোনো কারণ নেই। স্টেট লিস্টে আমি আসামের মণিপুরিতা হে, বিষ্ণুপ্রিয়া মণিপুরী হে সেন্ট্রাল লিস্টে না হমাসিতা নাই। আসামের স্টেট ওবিসি লিস্টে বিষ্ণুপ্রিয়া মণিপুরী এতা সিরিয়াল নাম্বার 31-এ হমাসি। এই যে রুলহান যেবাকা আইতই, নরমালি আপনার স্টেট গভর্নমেন্টে তার প্রসেস করতই, ওই রুল মতে প্রসেস করিয়া গিয়া সেন্ট্রাল গভর্নমেন্টর ডিসিশন থইতইগা। এবাকা এপেই National Commission of Backward Classes, what is his power now at this moment? Or Assam Backward Classes Commission, তার কি পাওয়ার আছে? বর্তমানে এই জিনিসহান সাইলেন্ট হয়ে আছে। তার কারণ মি যতহান হারপাসু, এই 127 কনস্টিটিউশন অ্যামেন্ডমেন্ট বিল ওহান এবো পেয়া অ্যাক্টে রূপায়িত নাসে, এবো পেয়া রুলস তার ফ্রেম না অসে। এমতা পর্যায়ে স্টেট গভর্নমেন্টে এই প্রসেস এহান করে পারের, কারণ rules is not there, there is no process, কোনো process laid down না করেছে সরকারে। মানে কি মতে স্টেট গভর্নমেন্টে মুভ করতই এহান? হুদ্দা পার্লামেন্টে পাস অসে তা জিনিসহান যে, ইয়েস, স্টেট গভর্নমেন্টে যেহান OBC list prepare করতাই, ওহানেই সেন্ট্রাল গভর্নমেন্টে অ্যাকসেপ্ট করতই। এবাকা এই পর্যায়ে আছে সময় এহানাত, কারণ রুল ফ্রেম না অসে, অ্যাক্ট ফ্রেম না অসে, এহান কোন প্রসেসে এহান প্রসিড করতই, এই ব্যাপারে সুপ্রিম কোর্টে এবাকা করানিতা কিহান আছে তা মিতে, as a lawyer মোর এবার 28 ইয়ার্স প্র্যাকটিস, এই 28 ইয়ার্স প্র্যাকটিসে মিতে এই প্রকার সুপ্রিম কোর্টে কোনো রায় আহান ফেভারেবল রায় দিতই বুলে মিতে আশা না করি। কারণ এবাকার law is silent now. Until and unless this, কারণ old law, as soon as the parliament passes the bill, old law has gone. আগে আসিল তাই ওরে সুপ্রিম কোর্টে যেহান ফাইভ জাজেস বেঞ্চে 5th মে 1992-তে যেহান সুপ্রিম কোর্টে ইন্দ্র সাহনী কেসে জাজমেন্ট পাস করেছিল, এরে কমিশন, মন্ডল কমিশন যেহান বুলিয়ার 1992-তে, 5th মে 1992, ওই মতেই ওইহান ফলো করিয়া সেন্ট্রালে তার National Commission of Backward Classes Commission Act public pass করেছেতা, স্টেটে হইলে Assam Backward Classes Commission Act pass করেছেতা। ওই অ্যাক্ট মতে, এই দুই অ্যাক্ট মতে গিয়া আমি বিষ্ণুপ্রিয়া মণিপুরী স্টেট লিস্টে হমাসি, ত্রিপুরার তাই গিয়া বিষ্ণুপ্রিয়া মণিপুরী সেন্ট্রাল লিস্টে হমাসি, বারো স্টেট লিস্টে হমাসি, ইমা আপ্পানে নাগই। লাউলা যে কেস জিংলাং বুলিয়া যে আমি লগে লগে হমাইতা, ওহানেও নাগই। Government has to follow the rules. Rule supreme কোর্টে পাস করেছে জাজমেন্ট, ওহান ফলো করিয়া সেন্ট্রাল গভর্নমেন্টে National Commission of Backward Classes Act pass করেছে। ওই অ্যাক্ট মতে যত সেন্ট্রাল লিস্টে যেতা যেতা ওবিসি আছি, এতা গিয়া সেন্ট্রাল লিস্টে ওই অ্যাক্ট মতে গিয়া হমিতাইগাতা, National Commission of Backward Classes Act। আর স্টেট গভর্নমেন্টেও এরে আসাম backward classes act মতে গিয়া, এই মতে গিয়া ব্যাকওয়ার্ড ক্লাসেস লিস্টে গিয়া হমিতইগা। ত্রিপুরাতেও ওই মতে গিয়া বিষ্ণুপ্রিয়া মণিপুরী হোক বা আরো অন্য জাতি জনগোষ্ঠী, ওটাও গিয়া ও Tripura Backward Classes Commission Act ওই মতে গিয়া হমিতাইগা। ল থানা লাগতো যেসাদেও। হানতে বর্তমান কোন ল হান প্রিভেল করেছে, হানতে মি নিজে হার নাপাসু। আজি মি ডিসকাশনে বহেছু, ঠিক মি গুগলে খুব ট্রাই করলু যে এসাদে 127 অ্যামেন্ডমেন্ট বিলের পরে কোন অ্যাক্ট লাগু অসে নেই না রুল ফ্রেম অসে নেই, মিতে Google is silent। এমত অবস্থায় মি মাতে পারলু যে yes, there is no such law in process। সুতরাং এই পিআইএল কতদূর লাভবান হইতই, এহানও মানে বিশেষ চিন্তার বিষয় আর। কারণ তানুরে আমি ইয়ো না করুরি, তানু তানুর যে আমার জাতির স্বার্থে তানু গেছিগা, যে জাতের কোনো হয়তো, কারণ অনেকগো চাকরিত OBC, central OBC, Manipuri বুলে সেন্ট্রাল ওবিসি পাসি, কিন্তু they are from Bishnupriya Manipuri, so they are not enlisted in central list of OBC, so তানুরে চাকরিত্ত নিকালেছি বা কোন এডমিশন পাসি, ঔপেইত্ত তানুরে নিকালেছি, এহান কারেক্ট, কারণ বিষ্ণুপ্রিয়া মণিপুরী অফ আসাম, তানু এবাকাও সেন্ট্রাল ওবিসি লিস্টে না হমাসি, তানু হুদ্দা স্টেট লিস্টে আসিতা। কিন্তু ত্রিপুরার বিষ্ণুপ্রিয়া মণিপুরী তানু সেন্ট্রাল লিস্টে হমাসি, ত্রিপুরারতা কোনো আগো সাথে ডিস্টার্ব না অসে, হুদ্দা আমার আসামরতা ডিস্টার্ব অসেতা। সুতরাং এই এমতাবস্থায় যে পিআইএলহান যে গিরিগিথানি করেছি, খানি এপেইত আমার মহাসভায় আগেত্ত জিনিস আহান করি আছে, খানি আংলাক করানি প্রয়োজন আছিল। কারণ এহানলো অনেক আগেত্ত আমি ডিল করে আয়ারতা। যেবাকা হাইকোর্টে আমারে যেবাকা ইয়েহান দিল, রায়হান দিল, ওবিসি লিস্ট বিষ্ণুপ্রিয়া মণিপুরীরে সেপারেট করে এনলিস্ট করো। এরপরে লগে লগে স্টেট গভর্নমেন্টে জিনিসহান টেক আপ করলো তা। ও জিনিসহান আকসাতে উপরে ল্যাঙ্গুয়েজ ট্যাঙ্গুয়েজ হাবি গভর্নমেন্ট অফ আসামে, কারণ বিষ্ণুপ্রিয়া মণিপুরী জাত আহান আছে বুলে গভর্নমেন্ট অফ আসামে আগেত্তই হারপাসে, হুদ্দা টেকনিক্যাল ডিফেক্ট, কারণ there is a law, ল হানে গিয়া গভর্নমেন্ট অফ আসামে বাধা দের, যার ফলে গভর্নমেন্ট অফ আসামে বিষ্ণুপ্রিয়া মণিপুরী তারে মণিপুরী বুলে মাতে নোয়ারিয়া কিছুদিন আছে, কারণ গভর্নমেন্ট অফ মণিপুরে সবসময় অবজেকশন দিয়া থার। যখন এই গভর্নমেন্ট অফ আসামে বিষ্ণুপ্রিয়া মণিপুরী তারে মণিপুরী বুলিয়া সিদ্ধান্ত নেরগা, লগে লগে পরদিনেই, পরের মুহূর্তেই গভর্নমেন্ট অফ মণিপুরে অবজেকশন দিয়া, there is only one Manipuri, Manipuri means Meitei, Meitei means Manipuri, এ লাইন এগোলো গভর্নমেন্ট অফ মণিপুরে অবজেকশন দিয়া আমার government of Assam R government of ত্রিপুরার যত বিষ্ণুপ্রিয়া মণিপুরী এতারে মণিপুরী সিদ্ধান্ত নেছিগা, ওটা তানু অবজেকশন দিয়া বন্ধ করে দিছিগো। এহান এভিডেন্স আছে পুরা। সুতরাং এতদিন গভর্নমেন্ট অফ আসামে এহান দিয়া নোয়ারছে, যেমনি আমার গুয়াহাটি হাইকোর্টে রায়হান দিল তাই, এই গুয়াহাটি হাইকোর্টে not only for state of Assam, এই গুয়াহাটি হাইকোর্টর রায়হান even for state of Tripura, ত্রিপুরার ওবিসি লিস্টহানও ও কেসে কে কুমারধন সিং and government of মণিপুরে তানু ঔহান চ্যালেঞ্জ করেছিল। ত্রিপুরার ওবিসি লিস্ট যেহান আমার অনারেবল বিমল গিরকর সাহায্যে যেহান আমার ত্রিপুরা বিষ্ণুপ্রিয়া মণিপুরী গিরিগিথানি যেহান বিষ্ণুপ্রিয়া মণিপুরী স্টেট ওবিসি লিস্টে হমাসিলা, তানুরহানও আয়া হাইকোর্টে আয়া হমাসেগা, উপর ত্রিপুরাও আমার গুয়াহাটি হাইকোর্টর আন্ডারে আছিল। যেমনি as soon as এরে ত্রিপুরা, এরে গভর্নমেন্ট হাইকোর্টে যেহান রায়হান জাজমেন্টহান দিয়া বেললো, প্রফুল্ল মহন্ত সরকারে আসাম এহান গভর্নমেন্ট অফ আসাম এহান টেক আপ করে বেললো। টেক আপ করিয়া আমার separate serial list, পয়লা serial number 30 OBC, state OBC লিস্টে আনেছিল, পিছে ঔহান 31 করলো। তারপরে গিয়া এরে ভাষাহানও ওভার 25th May 1999, জাজমেন্টহান দেখা যায় 5th May 1999, 25th May 1999, এরে গভর্নমেন্ট অফ আসামে আমার বিষ্ণুপ্রিয়া মণিপুরী ল্যাঙ্গুয়েজরে এরে তা ইন্ট্রোডিউস করলো তা as a in the primary stage of education government of আসামে, আর না বাসিল গভর্নমেন্ট অফ আসাম। ওবাকা গভর্নমেন্ট অফ মণিপুরে অবজেকশন দেছিল, গিরিগিথানি কতিহান হারপাসো মি মাতে নোয়ারতো, আস্তা আমার বিষ্ণুপ্রিয়া মণিপুরী আসাম এন্ড ত্রিপুরা, ত্রিপুরাত আর কোনো অবজেকশন নাই, ঔহান চালু হইয়া গেলগা, কারণ ওপেইত কোনো বাধা বিঘ্ন নেই। গভর্নমেন্ট অফ আসামে, গভর্নমেন্ট অফ মণিপুরে তো অবজেকশন দিল, কিন্তু গভর্নমেন্ট অফ আসামে তার অবজেকশন আর না করলো, because there is an order of High Court. ওবাকা গভর্নমেন্ট অফ মণিপুর ইয়ত গেলগাতা, high court, supreme কোর্টে গেলগাতা, সুপ্রিম কোর্টে তা এপিল করলো তা, হাইকোর্টর জাজমেন্ট এতা চ্যালেঞ্জ করিয়া। এবাকা যদি ওই হাইকোর্টর জাজমেন্ট ঔহান ডিসমিস হইতে 2005, এক্সাক্ট ডেটহান মি এবাকা রেকর্ডলো না বহেছু, 2005-এ ডিসমিস হইল মানে High Court judge is confirmed, judgment of High Court is upheld, judgment of High Court is final. তে এমতাবস্থায় যদি ও কেসহান আমি হারেছি বুলিয়া এবাকা যদি মাতরাই, মাতলাতে আমার মণিপুরী আর নেই। আপনি নিজেরাও লজিক এপ্লাই করে আছে, যদি মণিপুরী আর নেই হয়, মোর পিআইএল কিসে থাইতইতা? First, we have to establish that we are Manipuris. Then only we are entitled to state OBC list and central OBC list. আগে যদি আমার মণিপুরীহানে যদি না থার, মণিপুরীহানে যদি না থার, তাহলে মোর স্টেট সেন্ট্রাল লিস্টে আমি কিসাদে হমিতে পারতাম? এহান হইলে মোর ইয়েহান। সুতরাং ওই সময়েও মহাসভায় এবাকা কাম করিয়া গেছিলগা, কিন্তু আমার মণিপুরী সমাজর এমন ডিস্টার্ব দিলা মহাসভারে, ও সময় পার্সোনাল মহাসভার যেতা পদাধিকারী আছে, ওতার বিরুদ্ধে কেস করলা তা, যে এতাই পয়সা মাহি খেইলা, পয়সা মাহি ইনকাম করলা, এতা এতালো সমাজর পয়সা এতা পুরাং গেলগাতা বুলিয়া, আমার যে মহাসভার যে পদাধিকারী আছে, হাব্বির বিরুদ্ধে ক্রিমিনাল কেসগো মাহি দিলা, আহান দুহান নাগই, 10-12হান criminal case. For every criminal case, I am there as a lawyer of those Mahasabha portfolio holders. Every case-এ আমি আছিলাম, মি আসুগে as a lawyer. ওইহান করতে করতে এরে মহাসভায় এতা পারা ওবিসির চেষ্টা করে, সুপ্রিম কোর্টের চেষ্টা করে, সেন্ট্রাল ওবিসি লিস্টে অনলি ফর তারা নিজেরে চাচা আপনা প্রাণ বাঁচা করতো না সমাজের কামে কাটতো, কারণ পার্সোনালি হোল্ড করেছি। সমাজর কোনো গিরিগিথানিয়ে, এ মহাসভার গিরিগিথানিয়ে তোরে কিয়া তুমি কেস করলাকা বুলে ও গিরিগিথানি ওতারে নাও মাতেছি কোনোদিন। ও গিরিগিথানি ওতারে তুমি কিয়া মহাসভার গিরিগিথানি এতা যেতাই আমার কা ওবিসি বিয় করলা, কিতা করতা, এবার সুপ্রিম কোর্টে গেলাগা, তুমি কিয়া এতার ভিতরে, এতার এগেইনস্টে তুমি কিয়া ক্রিমিনাল কেস করলা এতা বুলিয়া আমার সমাজ গুমজিয়া আছে, সাইলেন্ট। সুতরাং এই অবস্থায় আমাদের মহাসভার যে অ্যাক্টিভিস্ট আছে, মহাসভার যে পদাধিকারী আছে, নিজের পার্সোনালি তানু আয়া এরে হাইকোর্ট ইয়তে গুয়াহাটিতে কেস করতারতা। এমনকি গিরিগিথানি খানি হারপেই, ও গিরিগিথানি ওতাই কেস ওতা লাগানি লাগেতা শিলচরে, লোকাল জাগাতে, যে বাড়িত আমার পদাধিকারী আছি। কিন্তু তানি ও মনোভাব না গেছি, কারণ মহাসভার পদাধিকারী এতা হিনপাকা, গুয়াহাটিত কেস দিলে তে এতা হিনপেইতাই নাই। শিলচরেত্ত আয়া গুয়াহাটির কেস আয়া অ্যাটেন্ড করতাইগা। তেও গিরিগিথানি হাবিয়ানি কেস গুয়াহাটিত করতারা তানু। গুয়াহাটির মানু এলো, গুয়াহাটিতে তানু উকিল ধরিয়া, গুয়াহাটিতে কেস আনি করতারাতা। যার ফলে মহাসভার গিরিগিথানি এবার ওয়ারেন্ট আছে, সামন আছে, তানু ক্রিমিনাল কেসে অ্যাপিয়ার করতা, না এই সেন্ট্রাল ওবিসি লিস্টে হান তানু পার্সু করতা এতা। নিজের এই ফলে যে মহাসভার খানি delay and tactic ইয়ে হান এরে আহিলতা মহাসভারে নিজরে বাঁচাইতে গিয়া। এরপরে এই মহাসভা যেবাকা কোনো মতে নিজরে যেবাকা সেই বিয়তে আনলো, তা যেবাকা ওরে ন্যাশনাল কমিশনেত্ত মাতলাতাই, you pursue the matter through Assam State OBC Commission। মহাসভায় আসাম state OBC commission, me নিজে লয়ার আছু, লয়ারে আসাম ওবিসি কমিশনেত্ত আমি সেন্ট্রাল লিস্টে হবানির এহান পার্সু করে একটা proceeding drone, proceeding প্রায় 3 বছরের মতো চলিলতা, 2010-এত্ত 2013 পেয়া। চলাকালীন পিছেদে শইকীয়া কমিশন, শইকীয়া বা সুপ্রিম কোর্টর রিটায়ার্ড জাস্টিস, তা শইকীয়া চেয়ারম্যান হয়ে আছিল, শইকীয়া, কি এস এম শইকীয়া না কিতা, তা পিছেদে দেখলো না, it needs a hearing by the National Commission। ঔবাকা এরে তা, ও হিয়ারিং ওহান ফিক্স করলতা, ডেট ওহান মি পাহুরেছু, সার্কিট হাউসে হিয়ারিং ফিক্স করলতা। ঔ দিন দিনে এরে আমার বিষ্ণুপ্রিয়া মণিপুরীর অন্য যেতা সংস্থা যেতা আছি, যেমন যুব পরিষদ বা ইমা বিষ্ণুপ্রিয়া আরো কিতা কিতি আছি, হয়তো তানু এবাকা ঔ দিন দিনে হারপেইলা, ঔ দিন দিনে আয়া তানু আয়া ঔ হিয়ারিং আয়া অ্যাটেন্ড করলাগা। ওই যে প্রসিডিং যেহান চলেছিল, ও প্রসিডিং এ মহাসভার বাদে আর অন্য কোনো আগো গিরিগিথানি ওবিসি কমিশনে জিনিস এহান পার্সু না করেছি। এরপরে ওই সার্কিট হাউসে open hearing oil, open আমার মণিপুরী হাবি আহেছিলা, দল আগো প্রায় 200-300 বিষ্ণুপ্রিয়া মণিপুরী আহেছিলা। বর্তমানে এবাকা ওতা তানু ইমা বিষ্ণুপ্রিয়ার সদস্য, বর্তমানে তানু এবাকা যুব পরিষদর সদস্য, তানু এবাকা যুব পরিষদ ইমা বিষ্ণুপ্রিয়া নেওছিলা, তানু ওবেদে আমার কার্তিক বাবু আছিল, হেডেড বাই কার্তিক বাবু, কার্তিক বাবু তানু আহেছিলা এটা গ্রুপ এতালো, আর মহাসভাতা মহাসভার আছিল with all record, ওরে হিয়ারিং আন ওইলতা, ওই হিয়ারিং এ ও যে মেম্বার যেতা পাঁচগো মেম্বার আছিল ন্যাশনাল কমিশনর, ও ন্যাশনাল কমিশনর মেম্বার ওতা হাবি retired supreme court জাজ। ওপে তানু সিদ্ধান্ত দিলাতাই না, এহান সার্ভে করানি লাগতই, whether they are economically backward or not। O hearing এ ওরে ন্যাশনাল কমিশনে ও অর্ডার আন পাস করলতা। ওপে দিয়া এরে যুব পরিষদে গিয়া এরে সার্ভে এহান পার্সু করলাতা। গিরিগিথানি, this is the position। এই সার্ভে এহান যেহান চলিত অবস্থা আজি পেয়া প্রসেস অয়া আছে বুলানি ইয়া করের বা খানি এই 1 বছর আগে সার্ভে আন লমতাই 1-2 বছর আগে, কিন্তু এমতাবস্থায় সেন্ট্রাল গভর্নমেন্টে বারো লেজিসলেশন আন আনলো to amend the 127 Constitution Amendment Bill। পার্লামেন্টে বারো বিল আন আনলো, আনতে এই প্রসেস এতা হাবি gone to zero. এর আগে যে আমার সেন্ট্রাল ওবিসি যেতা প্রসেস করে আমি আনেছিলাম, this process has gone to zero now, it has no value, there is no any material now। এবাকা নতুন ল মতে এই 127 কনস্টিটিউশন অ্যামেন্ডমেন্ট বিল এই মতে যেবাকা অ্যাক্ট আন আইতই, রুল যেবাকা ফ্রেম অইতই, অ্যাক্টে কিতা মাতের, রুলে কিতা মাতের, ওই মতে যে কোনো group, sub group গিয়া তানু সেন্ট্রাল ওবিসি লিস্টে হমাইতাই। এহানে as a lawyer হিসাবে মোর যতহান সাধ্য জ্ঞান আছে, ওই জ্ঞানে মি এরে সমাজরে মাতুরিতা। ওই রুল মতেই গিয়া গিয়া হমাইতইগা। সুপ্রিম কোর্টে জানাহান এবাকা কতিহান লাভবান অইতই মিতে অমান ঠিক না করতৌ। আশা করুরি যাতে সুপ্রিম কোর্টে তানু সার্থক অকা, হবা অকা, কারণ জাতের কথা আছে। কিন্তু লহান যেহান, টেকনিক্যালিটিস যেহান, technicalities now it is silent। এহানেই মাতানি মনে প্রদীপ, করে এহানেই মাতানি মতারইতা, এহানেই ওইটা প্রেজেন্ট পজিশন। এপেইতে আমি ইয়া করু, পাস করু। আচ্ছা। আজি বিশ্বদেব দাই সম্পূর্ণ টোটালি আমার কি ফল্টহানাত ও সিওবিসি আন আটকিয়া আছে। আজি সিওবিসি আন আমি কিয়া কা না পেয়া আছি, এগো টোটালি লিগালি বিশ্লেষণ আহান দিল। মনে হয় আজিকার দর্শকবৃন্দ যেতাই এতালো লৌদিতারা, দরদি অয়া আরতারা, তানু এরে টেকনিক্যাল পয়েন্ট এহানি আজিকার এ ডিসকাশনহানাত্ত পরিষ্কার অইতই। মহাসভার কিন্তু অবদান আছিল সুপ্রিম কোর্ট এবং হাইকোর্টর পিছেদে তানু ফলো আপ করেছিলা, কিন্তু ব্যক্তিগত তানুর গজে কেস করানির ফলে পদাধিকার উতাই নিজরে বাঁচিতে গিয়া এগর গজে ঠিক ঔসাদে মনোযোগ দেনা নুয়ারেছি বা পারসিউ করে নুয়ারেছি, যার দরুন আমি সিওবিসি হান আসামে খানি লেট অসেতা। কিন্তু আমার সমাজে হাব্বিত্ত দুঃখর ব্যাপারহান, ঔ সময় বারামুনির গিরক আগই গৌহাটির গির গজে কেস করানির ফলে তানু নিজরে বাঁচিতে গিয়া এতার গজে আরতা নাদলা, কনাক পাঠর জাবলা অইল, এতা এতা জাবরা থাইয়া সিওবিসির গজে ইম্পর্টেন্স দেনা নুয়ারলা। তার বিগত দিনে আইয়া আরাক গ্রুপ আহানে মহাসভার ভিতরে কুন্দল অইয়া কেস যেবাকা ফাইলিং অইল, পয়সা নৈশই অসে মাতিয়া, উপেইত, মি নিজে উপেইত 21টাগো, আজি স্বপন গিরকও আছে, উপেয় 17গর গজে কেস দিয়া, উপেয় আরাক বেড়াজালে পইয়া, এরে যে গুরুত্বপূর্ণ কাম এতার গজে ইম্পর্টেন্স দেনা নুয়ারলা, যার দরুন আজি পর্যন্ত এহানর ভুক্তভোগী এবং সমাজ, সমস্ত আসামবাসী আমি ভুক্ত। মি আজিকার এ প্যানেল এহানাত বহুত কিছু আমার বিশ্বদেব দাই লিগ্যাল সাইডগুলো পরিষ্কার করিল, কিন্তু আজি তানু যে সমাজর আবেগলো যে সংস্থাহানর তরফেত্ত যে পিআইএল আহান করেছি, ঔহান কতটুক সার্থকতা অইতই সময়ে মাততই। মি স্বপন গিরকরাং যাউরিগা। স্বপন গিরক। হুনরাইতা? হ্যালো? হুনরাইতা? হ্যাঁ, হুনিয়ার, হ্যালো? হুনিয়ার, হুনিয়ার। হুনিয়ার, হ্যাঁ, হুনিয়ার, হুনিয়ার। হুনিয়ার, হুনিয়ার। আচ্ছা, মি বুলিয়ার। হুনিয়ার, হুনিয়ার। হ্যাঁ, বিশ্বজিৎ গিরকে মাতে বেলা। হ্যাঁ, শুভেচ্ছা জানাউরি। আজি যে টপিকগো আছে, খুব গুরুত্বপূর্ণ টপিকগো। সমাজে এরে সিওবিসি হান ইলতাই আমার সামাজিক আস্তা সমাজর ইস্যুহান। এহান কোনো সংগঠন আগর বা কোনো ব্যক্তিগত ইস্যুহান নাগই, এহান সামগ্রিক ইন্টারেস্টর বিষয়হান। ফলে এ ব্যাপারে যে কোনো পদক্ষেপ নিতে গেলেগা সমাজর হাবিরে খানি বাগানি লাগে, বিশেষ করে মহাসভা। কারণ আমার অ্যাডভোকেট বিশ্বদেব গিরকে ডিটেইলস মাতেইল মহাসভার কিহান ভূমিকা আছিল। গিরিগিথানি, আমি আসামে সিওবিসি পাছিলাং তাই 1962ত্ত। স্টেট এবং সেন্ট্রাল ওবিসি 1962ত্ত আমি সেন্ট্রাল ওবিসি পেয়া জিয়ারগাগো। কিন্তু দুর্ভাগ্যবশত 1994-এ যেবাকা ভিপি সিং প্রধানমন্ত্রীগো আছিল, ঔবাকা আমার ছাত্র নেতা কতগিয়ে হক কোড লাগের বুলিয়া ঔপেইত্ত এক গন্ডগোল এহান লাগিলতা। যেবাকা ছাত্র নেতা উতাই গিয়া হক কমিশনে মহাসভারে আংকরা আংকরি নেই, গিয়া হক কমিশনে সেপারেট কোড বিচারলা। অলরেডি আমি বিষ্ণুপ্রিয়া মণিপুরী 13 নম্বর কোডে আসিগো, সেন্ট্রাল ওবিসি। আমার বিশ্বদেব গিরকও ক্লিয়ার করিল। মণিপুরী তলে ব্রাহ্মণ মণিপুরী, পাঙাল মণিপুরী, বিষ্ণুপ্রিয়া মণিপুরী, অলরেডি আমি 13 নম্বরে সেন্ট্রাল ওবিসি পেয়া জিয়ারগাগো। কিন্তু কতগি হঠকারী ছাত্র মহাসভারে না বাগিয়া হক কমিশনে প্রদীপ। হায়। দুঃখিত। স্বপন গিরক টেকনিক্যাল কারণে নিকলিল। স্বপন গিরকর কথাহান ইলতাই, আমি Central OBC উপভোগ করিয়া আসিলা। কিন্তু টেকনিক্যাল, আমারতা 13 নম্বর লিস্টে আছিল। 13 নম্বর লিস্টে যেবাকা আসিলা, 13 নম্বর লিস্টে সেন্ট্রাল ওবিসি উপভোগ করতারা। আতে ওবাকা আমি উপভোগ করিয়া আসিলাং, কিন্তু হক কমিটিরাং গিয়া যে কমপ্লেইন আহান দেনার ফলে আলাদা কোর্ট আগো অইল, উপেইত এরে বেড়াজাল এহান সৃষ্টি অইল। এহান তার বক্তব্যহান, আতে তারে যদি পারো লিখাইলে চেষ্টা করতো। কিন্তু আমার সমাজে এরে যে টেকনিক্যাল কতহান কারণ থাক, যে কোনো সামাজিক ইস্যু আহান যেবাকা করতে গিয়া, ব্যক্তিগত যদিও ইমোশনে লোক কাম করি, নিয়াম ইমোশন নাও থক নেই। সমাজর স্বার্থে ইমোশনহানরে খানি কন্ট্রোল করিয়া, হাব্বিগির লগে আংলাক পাংলাক আহান করিয়া আগুয়ানিহান থক। আতে মি স্বপন গিরক আইলে বরেইতো, মি এবাকা রামলাল দারাং যাউরিগা। দাদা, স্বপন গিরক আইলে হমেইতই। প্রদীপ। হ্যাঁ, রামলাল দা। প্রদীপ, মি কথা আহান মাতিং। খানিক কথা আহান মাতিং। রামলাল দা আমারে হাব্বি পরিষ্কার করিল। প্রদীপ, হ্যাঁ। মি কথা আহান মাতানি মনাউরি। হ্যাঁ। আমি ডিসকাশন এহান করিয়ার তাজে সেন্ট্রাল ওবিসিলো আজি আমার ব্যক্তি বিশেষ হোক বা গ্রুপ আহান হোক বলা যে ইয়ত গেছিগা, সুপ্রিম কোর্টে গিয়া তানু কেস আহান ইয়ে করেছিগা। এ বিষয় এহানর গজে আমি কেন্দ্রীভূত ইয়া দিয়া আমার ডিসকাশন এহান করলে হবা ইতই। বেজান পুরানা য়ারি যদি আমি আহুলি আনি, আর আমার টাইম মানু কইতে বড় উতা যেমন ইয়ে উতা প্রায় মানু হারপাসি যেমন জিনিস আহান আছে আনতে। বর্তমানে এহান টেনেবল বা এহানে আমার কিহান সুবিধা ইতই, কিহান অসুবিধা ইতই, এহানর গজে খানি আর আমি টোটালি বোধহয় খানি ইয়া হইতই। কারণ আগে যেতা অইয়া গেছেগা, উতাতে প্রায় মানু হারপাসিতা, উতালো আমি এবাকা ডিসকাশন আহান দিগুলো করানি তো আমার মেইন ইয়েগো যেগো এজেন্ডা আছে, উগোত আহিক। উহান অইলে আমার খানি আর খানি হবা ইতই। যে আমার বিশ্বজিৎ গিরকে কতহান তুলিয়া ধরলো, যদিও তাও তা ক্লারিফাই করে নারলো, এবং বিশ্বদেব দাই আমার ডিটেইলসে গিয়া ক্লারিফাই করিল। ফার্দার যেতা ডিসকাশন আমি পুরানা যেতা অইল উতাত না গিয়া, বর্তমান স্টেজত কিহান আছে, এহানরও যে আমার ডিসকাশন আহান অইলে হবা ইতই বুলিয়া মি ভাবুরি। তো প্রদীপে ওখান খানি আনো মতো ইয়ে করে থাকা। না, ঠিকই আছে। না, যেহান রমাকান্ত যেহান মাতলো পয়েন্ট উগই। আমি বর্তমানে পিআইএল এহান যে গেলাগা, বিশ্বজিৎ গিরকে মাতলো, পিআইএল এহান করেছি, তানুর তরফেত্ত, আজি উহান পরিষ্কার করিল। মি দাদারাং মাতুরি, ভগবানে দিয়া হবা অক, যদি কোনো অ্যাক্সিডেন্ট ঘটে, উহানকা কুঙ্গই দায়ী থাইতা? দাদা। আচ্ছা। পয়লাই মি জেএসপোরে ধন্যবাদ জানাউরি। এত গুরুত্বপূর্ণ বিষয় আহানর গজে আলোচনা আহান পাতানিকা। লগে মোর মুঙে আছে এই যে স্বপন কন্টিনিউ করতে গেলে না কিতা প্রদীপ ক্লিয়ার করে দে, করলে করে। হ্যাঁ, হ্যাঁ। মি যিঙগা, মোরতা মিটিং আছে, মি লম করিয়া যিঙগা। এবাকা যায়। ওকে। হ্যাঁ। 94-এ কতগি স্টুডেন্টস ইউনিয়নর তৎকালীন মহাসভার এনা আংকরিয়া হক কমিশনে যেবাকা বিষ্ণুপ্রিয়া মণিপুরীর কা সেপারেট কোর্ট লাগের বুলিয়া যেবাকা দাবি করলা, ঔবাকারে মণিপুর গভর্নমেন্ট বারো মিতেই মণিপুরী এতা জাম মারিয়া পড়লাতা যে, যেহেতু এতা মণিপুরী নাগই, এতারে তুমি ওবিসি দেনাত সমান বরানি নোয়ারতারাই। ঔবাকারে হাইকোর্টর কেস আরম্ভ অইলতা। ফলে আজি যে আমি সেন্ট্রাল ওবিসিলো ভুগিয়ার, উহানকা মূল দায়ী অইলতাই ঔ হঠকারী ছাত্র উতার সিদ্ধান্তরকা। আজি আমার বিশ্বদেব গিরকে পরিষ্কার করে মাতেইল, 500 ঘন্টা, 1000 ঘন্টা আন্দোলন করে আমি ভাষা নাও পাসি। এহান হাইহান, আমার ভাষাহান আটকে আইলতাই হাইকোর্টরকা। কারণ 1983 হিতেশ্বর শইকীয়া আমার ভাষাহান পইলা চালু করানিকা গেজেট নোটিফিকেশন করেছিল, কিন্তু মণিপুর গভর্নমেন্টর অবজেকশনে উহান বন্ধ করে দিছিল। ফলে এই যে আমার খুলা বেয়ক বিশ্বজিৎ গিরক, যে তানু যে এরে পিআইএল করানির সিদ্ধান্ত নেছিগা, এহানাত এটলিস্ট মহাসভার লগে আমার ডাঙরিয়া অ্যাডভোকেট গিরক বিশ্বদেব গিরকর লগে আলোচনা করানি থকছিল। বারো কুম্পেইত্ত এ মূল্যবান রত্ন আগরে বিচারিয়া পাসি বিধান বুলিয়া। এগরে কুম্পেইত্ত পেইলাতা? যেগই মহাসভার গজে কেস করিয়া কনাক পাঠর গজে কেস করিয়া যে আমারে হিন দিল, 70 বছর আমি আন্দোলন করিয়া ভাষাহান পেইতে যে বিধান গিরকে গন্ডগোল করলো, ওগরে কিসাদে এতাই গিয়া পেইলাগা, ওহান মোর বড় আশ্চর্য লাগিল। ফলে যে আমার বিশ্বদেব গিরকে ক্লিয়ার করিল, যদি সুপ্রিম কোর্টে যদি আমি হারলাং অইস, বা সুপ্রিম কোর্টে যদি এহাদে কুনোগই কেস করিয়া থাইলইস, পার্টি হিসাবে মহাসভা, সাহিত্য সভা, বারো আমার সমাজ সংস্থারে নোটিশ দিলাই। আমি তে কোনো নোটিশ নাও পাসি। একমাত্র 2018-এ ওরে বিষ্ণুপ্রিয়া বুলতারা ওটাই যে এপিল করেছিলা সুপ্রিম কোর্টে, লগে লগে মহাসভায় হারপেয়া হস্তক্ষেপ করেছিল। 2018-এ প্রিয়া উতাই যেবাকা সুপ্রিম কোর্টে এপিল করেছিলা, ওবাকা মহাসভায় হস্তক্ষেপ করেছিল, ফলে লগে লগে প্রিয়ার ডিমান্ড ওহান নাকচ করিলা। ফলে নুয়া করে কিয়াদে আমি সুপ্রিম কোর্টে হারলাং, এহানতে বড় আশ্চর্যর য়ারিহান। আমার যেহেতু লাকি রাজকুমার গিরক আছে এ সংস্থানর উপদেষ্টা হিসাবে, লাকি রাজকুমার তে মহাসভার লগে এক সময় ইনভলভ আছিলগো। লাকি রাজকুমার গিরকে আকু মাতানি দগছিল যে মহাসভার লগে এই ব্যাপারে খানি বহিক বুলিয়া। ফলে এসাদে সিদ্ধান্তই সমাজরে ক্ষতি করতই বুলিয়া আমি নিংকরুরি। আমার বিশ্বদেব গিরকে অলরেডি মাতলো, পার্লামেন্টে অলরেডি অ্যামেন্ডমেন্ট করেছি, এবাকা সেন্ট্রাল ওবিসি আন স্টেটে ডিসাইড করতইদা। এবাকা স্টেটরাং আছে তার ব্যাপার আন। এবং আমি আশা করিয়ার 1.5-2 মাসর ভিতরে অলরেডি স্টেটও ক্লিয়ারেন্স আন দেছে আমি হুনলাম। ফলে এ মুহূর্তে সুপ্রিম কোর্টে পিআইএল আহান কতিহান গ্রহণযোগ্য হইতই বা এহানে আমারে যদি বিপদে বেলার, ওহানো আরাক দিকহান আমারতা ভাবনা লাগতই। কারণ হুদ্দা সেন্ট্রাল ওবিসি নাও পানার কা মোর নিজর গরর, মোর জেঠা বেয়কর জিলক, যেগো এলআইসিত অ্যাডমিনিস্ট্রেটিভ অফিসারগো চাকরি পাসিলি বছর আহান আগে, তেইরতাও এবাকা গন্ডগোল আহান আরম্ভ অসে। ফলে আমিও এহান ফিল করিয়ার। ফলে এ ধরনর সামাজিক গুরুত্বপূর্ণ ইস্যু এতালো সুপ্রিম কোর্টে যানার আগে টেকনিক্যাল কারণে বারো নিকুলিয়া গেলগা। মি রামলাল দারাং এবাকা আহিম। দাদা, এবাকা আস্তা ব্যাপার এহান মোটামুটি পরিষ্কার, খোয়াশাহান পরিষ্কার হয়। দাদার মন্তব্যহান খুব সংক্ষিপ্তভাবে, রামলাল দা। পয়লা মি জেএসপোরে ধন্যবাদ জানিতু, লগে মোর মুঙে আসি প্যানেলিস্ট অ্যাডভোকেট বিশ্বদেব সিংহ গিরক, বিশ্বজিৎ সিংহ গিরক বারো মহাসভার লিডারগো স্বপন সিংহ গিরক, হাবিরে শুভেচ্ছা জানিয়া, বারো হাবি হুনতারা শ্রোতারও শুভেচ্ছা জানিয়া এ কথাহান। কথাহান মোরতাতে নিঙরতা এবাকাও ক্লিয়ার নাসে। এবাকাও স্পষ্ট ইয়া না উঠেছে আমারতা। কারণ এপি আমার বিশ্বজিৎ সিংহ গিরকে যে কতহান স্টেটমেন্ট মাতলো, এতে আমি আরো দিকে আস্তে এন্টায়ার প্রসেস এহানরে আমারে ঝাপসা করে দিয়াইল। এবার গিরকে এহান মাতলো যে আমার মণিপুরিত্ব, বিষ্ণুপ্রিয়া মণিপুরীর মণিপুরিত্ব সম্পর্কে সুপ্রিম কোর্টে চ্যালেঞ্জ হইয়া রায় এহান আমার এগেইনস্টে এক্সপার্টে রায় এহান ইস্যু জারি করানি আছে। যদি ওই থার, তাহলে আমি we are no longer Manipuris। আমি হুদ্দা বিষ্ণুপ্রিয়া হইয়া থাইলাম। এহান যদি স্ট্যাটাস কো হান, এবার সিদ্ধান্ত এহান হইয়া থার, তাইলে এবার মোরতা সন্দেহহান করলে জাগাতা গিরক গাছিয়ে যে পিআইএল হান সাবমিট করছে, এহান হুদ্দা বিষ্ণুপ্রিয়া বুলে করলা তো নাকি তা? Bishnupriya, inclusion of the Bishnupriyas in the OBC list, central OBC list বুলে করলা তো নাকি তা? কারণ স্ট্যাটাস কো হানর ডিঙে তাগো করে নপার, যদি হান অ্যাডমিট হইয়া থার, even if it is admitted, PIL যদি অ্যাডমিট হইয়া থার, তাহলে এহানলো করলা তো নাকি তা? যে ডিমান্ডহান না হেলতাই inclusion of the Bishnupriyas in the central OBC list। এহানে পিআইএল হান আমারে বিশ্বদেবে, সরি, বিশ্বজিৎ সিংহ গিরকে ক্লিয়ার করে পারতই। যেহেতু পিআইএল হান নাংহান, আমার নাং এহান হুদ্দা বিষ্ণুপ্রিয়া বুলে দেসিতা নাকি, তা মোরতা এহানেই সন্দেহহান আহের। সন্দেহ মানে এহানলো, যে যেহেতু স্ট্যাটাস যেহান বা তার যেহান স্থিতি, ওহান যে হায়ানো ইয়া থাইলেতে, এহানেই একমাত্র কথা গেছে, বুঝি ওহান ইয়া থাইলেতে। এহানে আরাকউ মোর সন্দেহ জাগেরতা কিহান, তানু কোনো চক্রর ট্র্যাপে পড়লাতা নাকিতা। হারনাপেয়া বলা, কোনো চক্রর ট্র্যাপে পড়লাতা নাকিতা, এরও সন্দেহহান জাগের। এহান। হাই যে বিষয় খানি পুরা হুনাইন মইতো। পিআইএলহানাত কিতা বুলিয়া ইনক্লুশনহান চাহিতা, বিষ্ণুপ্রিয়া মণিপুরী না হুদ্দা বিষ্ণুপ্রিয়া বুলিয়া চাহিতা? বিষ্ণুপ্রিয়া মণিপুরী নমেনক্লেচারহানাত কোনো ডাউট নেই। বিষ্ণুপ্রিয়া মণিপুরী। হ্যাঁ, ওহানো ইয়া থাইলেতে, হানতে ওপেইর মাঝে দুহান জিনিস কনফিউশন আনারতা, পিআইএলহান যদি বিষ্ণুপ্রিয়া মণিপুরী যদি ইনক্লুশন বিসারতারা, বারো এগোদৌ করে মাতের Bishnupriya, we are no longer Bishnupriyas, we are no longer Manipuri, যেহেতু আমি হারেছি সুপ্রিম কোর্টে। এই জন্য আসলে জ্ঞান ওহান স্থিতিহান তাহলে সুপ্রিম কোর্টে অ্যাডমিটও করে নোয়ারে। আহান, আমার তো এহান আমার বিশ্বদেব গিরকে হারপেইতই, তার লিগেল প্রফেশন এতা আছেগো। ওহান এতা উতা বুলতে অ্যাডমিটও করে নোয়ারে। কথাহান এপেই প্রশ্নহান থাকেলগা। পিছেদে হয়তো আমার বিশ্বদেব গিরকে এহান ক্লেরিফাই করে দিতই, মি আশা করুরি। আরাক জাগাহান হইতে কিহান, যেহান যেহান গ্রে এরিয়াহানি মি দেহুরি হান মাতুরি, তা বাকি ডিটেইল পুরানা ইয়ারে আমার বিশ্বদেব হবা করে মাতেলা উপি আর মি জানা নমনাউরি, গ্রে এরিয়াহানি যেহান দেহুরি হানি মাতুরি তা মি। আরাক জাগাহান তাই দেহুরি হানতে কিহান, যেহেতু এর মধ্যে 127th amendment bill pass অয়া আছে, ওহান ইমপ্লিমেন্ট নাসে, even rules have not been framed. Rules frame করানি না অসে, ওহান লাগু না, ইমপ্লিমেন্ট না অসে। হানতে এবাকা ইমপ্লিমেন্ট না অয়া থাইলেওতে, এবাকা অল্টারনেটিভ আহানতে আছে না যেহানলো চলের। যেহান মাতাসি যে অল্টারনেটিভহান কিহান, যে আসাম গভর্নমেন্ট, স্টেট গভর্নমেন্টে যেতারে ওবিসি বুলে ট্রিট করতারা, ও মতে সেন্ট্রালে করতই। এহান অল্টারনেটিভ বা চলেরহান। এহান চলেতে যদিও পিআইএলহান কি ক্ষেত্রত বলা, পিআইএল যে পিআইএলহান তারা অ্যাডমিট অসে কি নাসে, we are in dark. আমি অন্ধকার আছি। মি এবাকাও হার নাপাসু। এহান অ্যাডমিট অয়া আছে না নাসে, না মুভহান চালাহিতা ক্লিয়ার না অয়া এবাকাও। তাহলে এরে অল্টারনেটিভ সিস্টেম যদি আছে, মোর নিঙরতা, এপেই মাঝে the law is silent বুলি কথাহান, এপেই যদিও সাইলেন্ট আছে, কিন্তু অল্টারনেটিভ যেহান মেথডহান চলে, ওহানলো এহানর সলিউশনহান কোর্টে বিসারতই। যেহেতু স্টেটে ইয়া করতারা, স্টেট গভর্নমেন্টে যদি তারা ওবিসি ইয়া করতারা, স্টেট গভর্নমেন্টর লিস্ট, স্টেট গভর্নমেন্টর রিকমেন্ডেশনলো এতা অনা লাগে। এহানই যেহান আমার মহাসভায় যেহান মুভ করেছি, এহান এ প্রসেসহান, এ পন্থাহান লসি। এবাকা আমার যে ও যে অ্যামেন্ডমেন্ট ওহান, অ্যাক্ট না, অ্যামেন্ডমেন্ট বিলহান পাস অসে, ওহান অ্যাক্টে রূপায়ণ অইয়া লাগু অনার পিছেদে সিদ্ধান্ত আরাকহান অইতে পারে, ওপি। কিন্তু এবাকার এবাকা আমার ইনক্লুশন এহান, এ মেথডে হারলে আমার অনা ইয়া করার হান নাই। এহান। যদি এপেই আরাকউ প্রশ্নহান জাগিলতা কিতা, ও পিআইএলহান যদি অ্যাডমিট অইয়া হওয়া যাচ্ছে সুপ্রিম কোর্টে, যে নাঙহানলো অ্যাডমিট অক, মোর তার সন্দেহ আছে, কারণ এপেই মাঝে নিয়ামপারা ক্লামজি পড়লা ইস্যু, কেসহান নিয়ামপারা ক্লামজি পড়লা। পিআইএলহান যদি অ্যাডমিট অইয়া থাক, তাহলে তো আমার যে যত বা মুভ চলেছে যে ও অ্যামেন্ডমেন্ট বিলহান লাগু অনার আগেও আমি স্টেট গভর্নমেন্টর ইয়েলো গিয়া পারার গা, যেহেতু এপেই অল্টারনেটিভ আর কথাও আছে আমার তা আছে। স্টেট গভর্নমেন্টর রিকমেন্ডেশন লইয়া আমি দিয়া সেন্ট্রাল অফিস হমা পারার গা। এহান is a matter of goodwill of the state government. State গভর্নমেন্টর গুডউইল লগে ডিপেন্ড করে আমি কিহাতে আমার সম্পর্ক তৈয়ার, কিহাতে যোগাযোগ করে, কিহাতে পার্সু করে পারার, কিহাতে পার্সুয়েশন আমার স্কিলহান থানা লাগতো, এহানলো কিহাতে করে পারার, এহানলো ফোন যে স্কোপহান আছিল, ওহান এবাকার গাত ওহান, since the matter is sub judice, and the sub judice matter নয়, থাইল্যান্ডে, এপেইতে গভর্নমেন্টে এপেইতে কোনো স্টেপ নেওয়া নয়। এহান, এবাকা এ প্রসেস যদি অ্যাডমিট অইয়া থাইলেতে, এ প্রসেস এহান sub judice oil, sub judice অনার পিছে গভর্নমেন্টে এহান কোনো পদক্ষেপ নেওয়া নোয়ারতই। তাইলে supreme court case এহান কত বছর লিঙ্গার করতই, আমি অতহান পেয়া আমি এ স্থিতিহান থাইলাম, সেন্ট্রাল অফিসে না পেয়া থাইলাম। এহানাত আমি থানা লাগতই। আরাক গ্রে এরিয়া ধরিব এগো আর কি। যেহান আমার তা নিয়ামপারা চিন্তা করার ব্যাপার। যেতাও, এরে এন্টায়ার সমাজ এহানর ব্যাপার নে, পার্টিকুলার কোনো সংঘ সংস্থা নাগই, ব্যক্তি এগো নাগই, বিশেষ ব্যক্তি এগো নাগই, বিশেষ সংস্থা এগো নাগই, সমগ্র সমাজ এহানর য়ারি এহান থাকতে। এ ব্যাপারে আমি যে কোনো সংস্থায়ও বলা, ব্যক্তিও বলা, সমাজে তো ট্রান্সপারেন্সিহান নিয়ামপারা জরুরিহান। হারপেয়া বপেয়া আমি হাবিলো আলোচনা করিয়া, এপির মাঝে অ্যাওয়্যার অইয়া, লিগেল কিতা স্থিতিত পড়তাঙাইগা, কিহাদে লিগেল লেখনত আমি পড়তাঙাইগা, না পড়তাঙাইগা, এতা চেয়া। কারণ এপির মাঝে ঠিক আমি, মি গিরকগাছে যে মুভহান নেসিগা ঔহানে আমারতা ক্ষতি অইতই ঔহান ক্লিয়ারলি মাতে নাও পারুরি। গিরকর মুভহান সাকসেস আমার দিন হবা অইতেও পারে। আশা করুরি হবা অক। হবা অক, এহানি আমি হাবি আশা করিয়ার নাই। আমার অন্ধকার ভবিষ্যৎ ঔহানতা আমি নাও খালকরিয়ার। ও ক্লিয়ার করে। কিন্তু যদি হান আমার এগেইনস্টে গেলগা, কারণ এপির মাঝে কথাহান আছে, এপি আমার প্রদীপ অ্যাডভোকেট আগো, আমার বিশ্বদেব গিরক আছে, আমার অ্যাডভোকেট আগো, গুয়াহাটি হাইকোর্টে করেরগো। এপি আছে কথাহান চাই, এপির মাঝে আমি যেহেতু পিআইএলহান আমারতাই দিলাংগা, হানতে the burden of proof lies on the prosecution বুলিয়া লিগেল লাইন আহান আছে। এবে প্রমাণ আমি যে ওবিসি যত ক্রাইটেরিয়া আমি ফুলফিল করিয়ার, এহান আমি প্রুফ করাত পারতাঙাই দেখো। প্রুফ করার দায়িত্ব আমারাং আইতইতা। আমি যে আদার ব্যাকওয়ার্ড ক্লাসেসে পড়িয়ার, আমার যোগ্যতাহান যেহান, ঔ যোগ্যতাহান আমি প্রুফ করা লাগতই দেখো। আমি কতিহান করে পারতাঙাই। কারণ আমার এডুকেশন স্ট্যাটাস যে সার্ভে অইয়া গেলগা, নিয়ামপারা হাই অসে। ইকোনমিক স্ট্যাটাস আমার গিয়ে নাইলো, একদম দিন ধরে একদম ভিখারিও নেই, যেতাও। আমি যে নিজরে ওবিসি যে আমি যে ক্রাইটেরিয়া যেতা আমি যেতা আমার রিকোয়ারমেন্ট যেহান, এতা তা ক্রাইটেরিয়া ফুলফিল করলে ওবিসি তারা, এতা তা পড়লে ওবিসি। ঔহান আমি কতিহান নিজর প্রুফ করে পারতাঙাই এহান প্রশ্নহান থাই। যে আমার এহান ছাড়া, লিগেল মেথড এহান ছাড়া গেলেগা, আমি এই পারসুয়েশন পথ অতা। আমি গভর্নমেন্টরে কনভিন্স করে, আসাম গভর্নমেন্ট আমারে ওবিসি বুলে স্বীকৃতি দেসে হানতে। এবার স্থিতিহানাত আসাম গভর্নমেন্ট আমারে ওবিসি বুলে স্বীকৃতি দেসে থাকতে। হানতে ইয়া করেসে না ওবিসি বুলিয়া। হানতে ঔ এঙ্গেল অইলে আমি গিয়া সেন্ট্রাল গভর্নমেন্টরে কনভিন্স করে পারি, এনসিবিসিরে কনভিন্স করে পারি। যেহেতু আমি ইনক্লুশন এহান, এবার এনসিবিসি এবার সাইলেন্ট আছে হানতে। যেহেতু অ্যামেন্ডমেন্ট এহানর কারণে। নাতে এনসিবিসি মেথডহানলো, প্রসেসহানলো, আমার সার্ভে করলা রিপোর্টলো, এনসিবিসি রিপোর্টহানলো গিয়া, এনসিবিসি যে রিপোর্টহান দিলে, ঔহানলো গিয়া গভর্নমেন্টে গিয়া এহান ইনক্লুড করানি বা এক্সক্লুড করানি, না করানি, এহান দিয়া পড়ল যা। এবাকা স্থিতিহান আমার নিয়ামপারা অপরচুন টাইম আহান। বর্তমান স্থিতিহান মি খালি, এহান যেহেতু আমার স্টেট গভর্নমেন্টর গজে দায়িত্বহান আহের, স্টেট গভর্নমেন্ট যেহেতু আমারে ওবিসি ইনক্লুড করেসে হানতে, এহান আমার অপরচুন টাইম আহান এহান। এহানাত আমি করানি থাকছি। হানতে যদি এপেইগা পিআইএলহান যদি অ্যাডমিট অইয়া থাইলেতে, এহানাত আমারে লিঙ্গার করে দিতই। আমারে এই অপরচুন টাইমহান আমারে পাস করে দিতই। এহান আমি হারাবেল জানাই। পিছেদে গিয়া এনসিবি লাগু 127 যে অ্যামেন্ডমেন্ট বিলহান, অ্যাকশন অইয়া, রুলস ফ্রেম অইয়া লাগু অনার পিছেদে আমার স্থিতিহান কিহান অইতই ঔহান we are in dark. আমি হার নাপাসি আমার স্থিতিহান কিহান অইতই। কিহান অইতই। এপির মাঝে যে গিরিগিথানি জিনিস কতহান ঠিক। আমি আহির মাঝে দেখিয়ারতা আমার ছয়হান জনগোষ্ঠী আসামর, মরান, মটক, কোচ রাজবংশী, টি ট্রাইব, বারো চুতিয়া। এরা ছয়হান জনগোষ্ঠী, মরান, মটক, আহোম, তাই আহোম, মরান, মটক, কোচ রাজবংশী, চুতিয়া, টি ট্রাইব। ছয়হান জনগোষ্ঠীয়ে বহুত দিন ধরে তানু এসটি নিজরে, এসটি লিস্টে হমানিকা আন্দোলন করে আইতারা। ওর বুলতে না গেলগা। ওই অবস্থা আছিল না গেলগা। বিলহান গিয়া লোয়ার হাউসে, পার্লামেন্ট, লোকসভাত পাস অইয়া গেছে, রাজ্যসভাত গিয়া বিলহান ইন্ট্রোডিউস অনার সময় না পেলা। এহাদে গেলগা তা। ওর বুলতে। ঔতাও আজি পেয়াও লটকে আছে। না পেয়া। তানু ওবিসি এবা, তানুরে ওবিসি ট্রিট করতারা, তানুরে অটোনোমাস কাউন্সিল কিতা ইতা দেসি। ঔতা OBC community. OBC community আজি পেয়াও লটকে আছে এসটিহান না পেয়া। তথাপিও তানু সুপ্রিম কোর্ট কিয়া মুভ না করতারা কথা। দে রিস্ক ফ্যাক্টর ঔহান। থারা তানু সুপ্রিম কোর্টে না গিয়া, তানু দাবি দাবালো, নাইলে গভর্নমেন্টরে থাকা দেওয়া উচিত তারা, হুমকি দেওয়া উচিত তারা, আন্দোলনর ভাবুকি দেওয়া উচিত তারা, থ্রেটেনিং দেওয়া উচিত তারা, এতা বিভিন্ন তালো। ইলেকশন হাবি এগেইনস্ট অইতা, এহাদি দেওয়া উচিত তারা, এতালো তানু লাগে ইতা, কিয়া সুপ্রিম কোর্ট তানু না গেইতারাগা বুলতে, রিস্ক ফ্যাক্টর এহান, রিস্ক এহান লড়ানা মিতারা, কারণ রিস্ক এহান আক্রমণ ওয়ান্স, আমার যে ওয়ান্স সুপ্রিম কোর্টে আমরা যে এবছর নাইতই বুলে মাতে বেললো, ভার্ডিক্টহান সুপ্রিম কোর্টে দেয়া বেললো, তা আমার দরজাহান তো বন্ধ অইল নাই। এরেহান। এরপির মাঝে আমি খিয়ার, আমার তো এরপির মাঝে নিয়ামপারা সন্দেহর স্থল আছে। আমি যে ওবিসির ক্রাইটেরিয়া হুতুমু ফুলফিল করে পারার তা নয় তা, সন্দেহর স্থল থাকেসেগা। সন্দেহ করানি নিয়ামপারা, there is enough room to doubt if we can prove. our legitimacy as the OBC community or not? এরে হান আমার নিয়ামপারা সংশয়স্থল থাকেসে গেপে মাঝে। হানতে ভালো আমি রিস্ক, আমার এরে পথে মসিলতা, মোর নিঙরতা, মোর হয়তো ভুলিতে পারে। এবং আমার সুজা পথ আসিলতা, যেগুলো আমি জানা থক শিল্প আমি। এপির মাঝে আমারতা এরে হান, আমার সমাজর ভিতরে, বিভিন্ন সংস্থার ভিতরে, এপির মাঝে lack of understanding Ahan, এপি আহান দেখা দিল। যেহান lack of communication, understanding, lack of communication এহান আমার হয়তো ভবিষ্যতে আমার নিয়ামপারা ক্ষতি করতে পারে। বা এহাদে আজি এহান নাগই, আরো অনেক ডাঙর ডাঙর কেস আছে, ডাঙর ডাঙর মুঙে সমস্যা আছে, তাই আমার আরো জটিল করতে। এহাদে যদি আমি আগর আগর যদি বুঝাপড়া না গিয়া যদি এসাদে চলিয়ার, তাহলে সমাজে আর তো নিয়ামপারা ক্ষতির দিন আমারতা মুঙেদে আহের, আর তো সাফার করতাঙাই। সমাজে আমরা রাডারলেস সমাজ আহান অয়া যারগা আমারতা। এহান ডাঙর ড্রপেল বিষয় আহান। যদিও এহান ইস্যু হান নাগই, মি কথা আহান মেনশন করে মনিতু, যেহেতু স্বপন গিরকে তুলে বেললো হানতে কথা আহান, ওহানরে মি ক্লারিফিকেশন দেনা মনিতু, এন্ড বিশ্বদেব গিরক হবাই হারপাসে, যে হক কমিশনর মহাসভা ওয়াজ এ পার্টি। হক কমিশনর যে আমার ওবিসি কমিশন যেহান বসিল, মহাসভা ওয়াজ এ পার্টি। সমাজ সংস্থা, অপিত সাহিত্য সভা নেই, বিষ্ণুপ্রিয়া মণিপুরী সমাজ সংস্থা, নিখিল বিষ্ণুপ্রিয়া মণিপুরী students union and Mahasabha was a party. অপিত তা মহাসভারে বাদ দিয়া বুলে আহান কথা মাতলো ওহান নাগই, it's not the fact. আরাকউ কথা আহান মাতানি মনিতু, হক কমিশন তা ভুল রিপ্রেজেন্ট কথা আহান তুই মাতা গেলগা। হক কমিশনে, এহানলো হক কমিশন হইতে ওবিসি লিস্টে বিষ্ণুপ্রিয়া না আসিলতা। না আসিল আরো বিষ্ণুপ্রিয়া মণিপুরী এগা ডিমান্ড করলাং, আমি ডিমান্ড করলাংতা, আমি কি, আমি আর ওবিসি 13 ওতা আমার না মণিপুরী, মণিপুরী মানে মেইতেইস আসি, মণিপুরী পাঙাল আসিলা, মণিপুরী ব্রাহ্মণ আসিলা, বিষ্ণুপ্রিয়া মণিপুরী নেই আসিল আরো আমার জাতীয় সংস্থায় দাবি করার পিছেদে হক কমিশন ফর্ম করিলতা। ও হক কমিশন ফর্ম করার পিছে হক কমিশন করিজেন্ডাম আহান নিকালিয়া আমার ইনক্লুড আর লিখে দিলাগাতা। এহান অপিত মহাসভা ওয়াজ এ পার্টি। এহান আমার বিশ্বদেব সিংহ গিরক এতালো লড়েসে মানে তো হবা করে হারপার। এহান তার তথ্যগত তার ভুল এক্সপ্লেনেশন গিরকে করে গেলাতা। এতা গিরকে হয়তো যে তার ডিটেইল হয়তো এতা স্টাডি না করেসে পাউরি ওহানে এহান হইতা। আর নাও ডিল করিং me, main major grey area ওহানে হুদা মাতলুতা, আর টোটাল নমনিত, পিছেদে হয়তো লাগলে ইয়ে করতো, হানতে প্রদীপ এরা দিল। ধন্যবাদ। আমার রামলাল দাই খুব স্পষ্ট যে আমার ডর আহানও আমার ভিতরে আছে। মি এবাকা বিশ্বজিৎ গিরকরাং যাউরিগা। বিশ্বজিৎ, কিহান এবাকা বর্তমান স্ট্যাটাসহান, কেসর স্ট্যাটাসহান কিহান? দাদা নমস্কার। মোরাং দুহান তিনহান প্রশ্ন আছেতা। উহানর উত্তর দেনার আগে মি পয়লা আমার স্বপনদা গিরক যে এবাকা গিরক করে না দেয়ার। এবং বিশ্বদেব, আমার অ্যাডভোকেট বিশ্বজিৎ গিরকে যে কথা দুটি মাতলা। ওবিসি লিস্ট এহান হাইকোর্টেত্ত রায় দেনার পিছেদেই পাসি এবং আন্দোলনর কোনো য়ারি এপে দরকার নেই আছে বা উতালো কোনো কাম নার বুলিয়া। এহান ভুল তথ্য আমি মনে করুরি। কারণহান আন্দোলন অয়া মানু শহীদ অইলা আরো। বিষ্ণুপ্রিয়া মানু মণিপুরী সমাজর বেইবুনি ইমা-ইন্দল শহীদ অনার পিছেদে, রকত বেলানির পিছেদেই, এহানে কোর্টে গিয়া কানাসেগা বুলিয়া আমি মনে করুরি। কারণহান হুদ্দা যে কোর্টগর আর্গুমেন্ট লই যে সিওবিসি, ওবিসি পাসি, এহান নাগই। তাইলে তো নিরর্থক গেলগা। বিষ্ণুপ্রিয়া মণিপুরী সমাজর যে বেইবুনি রকত বেললা পেত, তা লাগাত বেললাতা। মণিপুরী সমাজরে না বানাপিয়া, উতা রকত বাহিলাতা পেত। এ নমুনার কথা মাতলে নিয়ামপারা দুঃখ লাগের মনর ভিতরে। স্বপনদা গিরকও কথা মাতিয়া গেলগা এবং আমার বিশ্বদা গিরকও কথা মাতিয়া গেলগা। বিষ্ণুপ্রিয়া মণিপুরী সমাজে না বানাপিয়া রকত বেলানিকা বুলিয়া রেলর মুঙে উবাসিগাতা মানু কিয়া? বারো ও আন্দোলন উহান করিয়া বিশ্বজিৎ গিরক কেসর স্ট্যাটাস উহান মাতলে বালা। বুলাবুলি না দিলা দাসি। না, কেসর বর্তমান সুপ্রিম কোর্ট যে পিআইএল আহান করেছে স্ট্যাটাস। দাদা গিরক রানিয়ানো সিরিয়াস ইস্যু হারপানি চেষ্টা কর। প্রদীপ, হ্যাঁ। মি খানিক, মি খানিক। ইমোশন নাগই। ইয়ার, বিশ্বজিৎ গিরক, মি খানিক কমেই। হ্যাঁ। বিশ্বজিৎ গিরকে যে কথাহান মাতের, তার ইমোশনর যেহান, আবেগর যেহান কথাহান মাতের, উহান হাইয়ার ইয়ানি মাতের। কিন্তু এবাকা আমি কিতা আছে, আমার ডিসকাশনহানর মোটামুটি সময় আর আমি তা ক্লিয়ার করতাঙাই। যেহান এপেই উঠিয়া আইলে জিনিস এহান অলরেডি যেহান হাইয়ান না নাগই উহানর ইয়ান এমনও আছে। হানতে যেহান আবেগ উহান বেলিয়া হদিয়া এবাকা, উহান যেহান মাতলা উহান হাবিও হারপাসি এরিয়ান এবাকা আমি তুলিয়া ধরতাঙাই। আশা করুরি, আর বিশ্বজিতর আবেগহানরে মি সম্মানও করুরি। কিন্তু আমি এবাকা যেহান কেসহানর স্ট্যাটাসহান যেহান মাততারা, যেহান বিশ্বজিৎ গিরকে হাঙ্কা কথাহান মাতে মাতিয়া গেছিলা যে অন্যান্য স্টেটত্ত যেসাদে records already collect করেছে, এর মানে ইহান অ্যাকসেপ্ট অয়া হদ আছে, কিন্তু কিসাদে পিআইএলহান হিসাবে অ্যাকসেপ্ট অসে না রিট পিটিশন উতাও আমি খানি ক্লিয়ার না অসে, ও সাইডগুলো খানি ক্লিয়ার করে দিক। বারো আন্দোলনর য়ারি উতা অয়া গেছেগা, উতা হাবিয়ে হারপাসিতা, উতালো ইমোশনালি ব্ল্যাকমেইল করে, বারো এহান জিনিস এহান আজিত্ত না, আগেত্ত চলিয়া আরহান। হানতে আমি যাই হোক, লইতে আমি অনার ইয়ে করতাম, এবাকা আমার ডিসকাশন আর ইয়ানা জিজ্ঞা, উহান খানি ইয়ে করে দিক। ইয়েস। ধন্যবাদ, ধন্যবাদ। পয়লাকার পয়েন্ট, কয় তারিখে কাগজহান জমা করেছিগা? এহান 2 এপ্রিল 2022-এ জমা করেছি। Repeat, 2nd April 2022. কেসহান যেহান দায়ের অসে কবা। উকিল নাঙহান সুপ্রিম কোর্টর অ্যাডভোকেট অমিলেশ সিংহ গিরক। আচ্ছা, এবাকা এই বর্তমান স্ট্যাটাসহান যেহান ব্যাপার আনলো। আমারে সময় দেহিতাই মাস 1.5 মাস, কিতা উত্তর উকিল মাতলাহান, মি এবাকা পাহুরে পড়লুগা, মোরে এবাকা মি কমিউনিকেশন করেছিলু যে মি যেহান জুলাই বুলেছিলু, জুলাইর ভিতরে এহানর ক্লিয়ারেন্সহান আহের এবং ডিক্লারেশন সহিত আহের। এবং আমি যে কেসহান জমা করেছিগা, যেহান আমি প্রেয়ার করেছি, এহান পুরোনা কেসর রিপিটেশন নাগই। রিপিট, পুরোনা কেস উতার ঘোষণার রিপিটেশন নাগই। কারণহান 15 বছর অলরেডি পার অয়া হদ আছে। তাই উ কেস উহান সুপ্রিম কোর্টে কেস উহান আমি নুয়া করিয়া ওপেন করে নারিয়ার। অলরেডি 15 বছর আমার ইগনোরেন্সে উহান লমসেহান কেস উহান। আমি উহানরে নুয়া করিয়া ওপেন করে নারিয়ার। হয়তো বিশ্বদাই নিয়াম পারা আর কিন্তু নিয়ে নাগই। খানি করে, খানি করে বিশ্বজিৎ, মি খানি করে হমি। তি কথাহান স্পষ্ট না আর মি মাতুরিতা। কেস উহান মানে কেস উহান আর ইহান মাত। পিআইএলহান না কিহান উহানর নাঙহান মাত। কিহান, কেস উহান কিহান বিচার আছিল না? আগে 15 বছর কেস উহান কিহান? ওবিসি কমিশনর কা, ওবিসি মানিকা করেছিলাহান না কিহান? উহান ক্লিয়ার করে দে। না। না। এবাকার সময় বিজয় আমি যে মিডিয়ার ভিতরে এমন এমন তথ্য আছে, যে জিনিস আমি আরম্ভ করলে নিয়াম পারা জিগো লাগতই সমাজর আরম্ভ, তাই আমি নাও মনিয়ার। দাদাগিরক এহান ডিসকাশন সব সময় হাবি জিনিস ডিসকাশন নার। Already me information আনতে কেসহানর নাঙহান কি? কেসহান নেহান দা পিআইএল উহান এহান এহান বিচার হান থাইতো নাই। উহানতে উহান মাত বিলুরিতা। ওবিসি থমানিকা না নমেনক্লেচারহানর ভুলহান, আরে, মণিপুর তো নিয়েছো উহানর কা। উহান লোক একটাও ক্লিয়ার না অসে বস্তু। আমি লাহুলা পানা আলোচনা করে যারগা পারা। উহানলো মাতো, এহান লাগতই নাই আলোচনার মাঝে। যেহান সুপ্রিম কোর্টর যেহান কেসহান চলেছিল, উহানতে বিষ্ণুপ্রিয়া মণিপুরীর লগে মণিপুরী না লাগানি বুলিয়া মাতাছিলাহান তানুর কেসহান। হ্যাঁ, উহানর এহান সম্পর্ক নেই, এবাকা ওবিসির হান মাত, ওবিসির হানর, এহান আগেকার কেস উহানর এহান সম্পর্ক নেই, হানতে ওবিসি থমানির কা, হানতে সি ওবিসি। হ্যাঁ, এবাকা এহান হইতাই, আমি যেহান প্রেয়ারহান দিলাঙ্গা, এহান ত্রিপুরা যেহেতু ওবিসি দেসি, তাইলে আসামগর বাসী তথা ভারতবর্ষগর অন্য এরিয়া যেতা বিষ্ণুপ্রিয়া মণিপুরী সমাজহান আছি, এতা কি OBC, central OBC থমা নারতারা? এবং ও খাতিরে আমারে বাকি ত্রিপুরা ছাড়া বাকি যেতা স্টেটসে যেতা বিষ্ণুপ্রিয়া মণিপুরী আছি, এতারে ওবিসি দেনা হোক বুলিয়া আমি প্রেয়ার দেইতা সুপ্রিম কোর্টে। এবং উহানর ফলে, হ্যাঁ, উহানর বেসিসে প্রত্যেক স্টেটেত্ত ক্লিয়ারেন্স আহল দিলা সুপ্রিম কোর্টে। এবং আগামী 2 মাসর ভিতরেই আমি এহান পরিষ্কার অইয়া পেয়ার, এপেই কোনো সংগঠনর লগে কোনো কলিশন নাগই বা কোনো সমাজর লগে কোনো কলিশন নাগই, এপেই হুদ্দা আমি আমার দুঃখহান আমি মাতাছিগাতা। এক, এপেই ডিসকাশনর কা কোনো আমারে কিয়া না বাগিলা, আমারে কিয়া না বাগিলা, কিয়া কোর্টে গেলাগা, উহান রারিয়ান নাগই। এহানতে হকহান আমারহান। কারণহান ত্রিপুরাত পেয়া গেলাগা, বাকি এতাই কিয়া না পেলাং, এহান মাতে একে ডিসকাশনর দরকার আহাতা। এহানতে যেগো চিকার দিতে পারিয়ার নাই। এহান কমন সেন্সহান। তাই এই কমন সেন্সর ভিতরে আমি আমার সংগঠনর পক্ষত্ত প্রেয়ার দেছিগাতা। এক। দ্বিতীয়ত আরাক য়ারিহান যেহান আমার মাতিয়া গেছিলগা আমার দাদাগিরকে যে আমার মহাসভার লগে কিয়া ডিসকাশন এহান না চলিল বুলিয়া। মি এপেই পরিষ্কার করিয়া মাতানি মনিতৌহান। মহাসভা বুলিয়া আজিকার দিনে তিন চারিহান মহাসভা। আমি যদি এক মহাসভার লগে কন্ট্যাক্ট করিয়া বাকি মহাসভায় মাততাই, আমারে কিয়া না মাতলা? এবাকার সময় মহাসভার ভিতরর যে অন্তর্দ্বন্দ্বহান চলেছে, উহান আগে লম করানি হোক। তাইলে আমি বুক পাতিয়া ইয়া পাথরে রাখতাঙাই যে ঠিক আছে, আমার মুরুষি শক্তিহান ঠিক আছে সম্পূর্ণভাবে। কারণ আর আজিকার দিনে যে নমুনা সমাজ এহান চলেছে, এহান বড়িয়াজ্ঞ এবং অলংকার নিয়াম পারাই আছে। আহি, কান, নাক, থতা ইয়া সংগঠন যেতাই কাম করতারা, এতা আমি অঙ্গ প্রত্যঙ্গ হিসাবে কাম করিয়ারতা, কিন্তু গারিগো আমারতা মহাসভা, আমি ওহান রাগকরিয়ার, কিন্তু মহাসভার বর্তমান যেহান বিকলাঙ্গ অয়া পড়েছে, এহান আমি কিতা বুলিয়া, মানে, হাবি জিনিস আমি শেয়ার করে পারতাঙাইতা। আহিগই যে জিনিসহান দেহের, থতাহানে যে জিনিসহান টটরার, কানহানে যে জিনিসহান হুনের, সংগঠনর প্রত্যেকহান সংগঠন যেতাই কাম করতারা পেত, হাবি সংগঠনে তার কাম করে যারগা। কিন্তু মহাসভা বুলে যে বডিগ আছে, এ বডিগর ভিতরর শক্তিহানি খোকলা পড়িল হানতে। কারণ আকপেত রেজিস্ট্রেশন আছে, আকতারাং রেজিস্ট্রেশন আছে, আকতারাং রেজিস্ট্রেশন নেই। কমিউনিকেশনর অভাব। তাইলে মহাসভা বুলে আমি কোন মহাসভার ভিতরগত আমি গিয়া সমর্পণ করতাঙাইতা বা আমি চলতাঙাইতা? এপেত বহুত ডাঙর বিপদ আহান অয়া পড়েছে সমাজর কা বুলিয়া মি আজিকার দিনে সংগঠন, ডিসকাশনর মাধ্যমে মি রিকোয়েস্ট করতৌ যে মহাসভার যে ভিতরর র্যালি চলেছে, এতা বিলম্ব ইয়া আকপেত আহকা, এবং আমিও ইয়া পাতিয়া নিয়াম পারা সমাজরে বডি ওলা আমি আগুয়ানি মনিয়ার, আমি এপেইত সমাজর বিপক্ষে আমি কোনোদিন জানা নারিয়ার, কিন্তু নিজর অধিকারহান যেহান আছে, এহানর কা বুলিয়া চিকাইতে কালো গিয়া মাতানি নাও লাগের যে মোরতা ভাতর বকা না, মোর ভাত কত হতে বুলিয়া। নিজে ভাত বিসারে খা পারতাঙাই। সমাজর কা বুলিয়া COBC লাগের, আমি প্ল্যান করতে গিয়া কার লগেও যে রারিহান দেনা লাগের বুলিয়া মোরতা মনে না হর। ধন্যবাদ। ধন্যবাদ। অর্থাৎ বিশ্বজিৎ গিরকে পরিষ্কার করলো, তানু PIL Ahan সুপ্রিম কোর্টে সাবমিট করেছি এপ্রিল। মি আমার দাদারাং যাউরিগা, বিশ্বদেব দারাং। দাদা, PIL Ahan পাবলিক ইন্টারেস্টে তানু কেস আহান করেছি, যে কোনো মানু আগই সমাজর স্বার্থে কেস করে পারতারা। PIL Ahan. হয়তো COBCর কা PIL Ahan করেছি, কারণ ত্রিপুরাতে পেয়া আছি, অন্যান্য স্টেটে না পাসি, আসামে না পাসি, এ কারণে ইমোশন জাতর স্বার্থে গিয়া তানু PIL Ahan করেছি। দাদা, PIL Ahan tenable অসে, তানুর যার তার কথাবার্তা হুনারু অ্যাকসেপ্ট অইয়া নোটিশ জারি অসে, তার কথার মতে মাতুরিতা। হানতে PIL Ahan যেবাকা সাবমিট অই, এ কেস আহানর গজে। দাদা, আমারতা বাকি প্রসেস উতা বাকা বন্ধ অইয়া থাইতইতা না PIL আহানর ওয়েটিং অইয়া থাইতইতা? মানে লিগ্যাল প্রভিশনহান দাদা। PIL হান হয়তো ভগবানে দেখ হবা অইয়া যাকগা। যদি কোনো কারণে অ্যাক্সিডেন্ট আহান অর, কুমই রেসপন্স থাইতই না। হ্যালো, পুনরায় হ্যাঁ, বিশ্বদেব দাদা। এপেইর কথাতা অস্পষ্ট অইলতা, হ্যাঁ, হুনিয়ার দা, হুনিয়ার। স্ট্যাটাসহান কিহান, স্ট্যাটাস কিহান, বারে বারে মি পইলাই প্রশ্ন, কথাতা স্পষ্ট, অস্পষ্ট না আছে তার। PIL হান করক, PIL হান তার ইয়েহান অইলতাই, মেইনহান নাংহান PIL, কিন্তু জিনিসহান তে রিট পিটিশন করে তার। ও তানুর সংস্থা ওহানাত্ত তানুর রিট পিটিশন করেছি, ওহানে PIL হান। এবাকা এই প্রশ্ন আছে তা না, সাবজেক্টে আমি নিজেই কনফার্ম নাছু মোর সাবজেক্টহান কিহান। এবাকা বিশ্বজিৎ সিংহ গিরকে তা ইয়ারও না করো। মি নিজেই পরিষ্কার নাছু, মি নিজেই পরিষ্কার নাছু, মানে মি বিশ্বজিৎ সিংহরে মাতুরিতা। মি বিশ্বজিৎ সিংহ, এজ এ বিশ্বজিৎ সিংহ হিসাবে মাতুরিতা আর কি, বিশ্বদেব হিসাবে নাগো। বিশ্বজিৎ সিংহ হিসাবে মি যে PIL করেছুগা মোর সংস্থাহানাত্ত, ওহানাত্ত মি নিজেই মাতুরিতা। যে মোরে সেন্ট্রাল OBC লিস্টে বিষ্ণুপ্রিয়া মণিপুরী হিসাবে দেই, ত্রিপুরার তাই পাসি, সে সেন্ট্রাল বিষ্ণুপ্রিয়া মণিপুরী হিসাবে ত্রিপুরার তাই পাসি, আমার ভারতবর্ষর অন্য অন্য জাগাতে যেতা যেতা বিষ্ণুপ্রিয়া মণিপুরী আসি, ওতা হাবিও পানা লাগে। যখন ত্রিপুরার তাই পাসিতে আমি তে কিয়া নাপেইতাঙাই? মি বিশ্বজিৎ সিংহই মাতুরিতা এ কথাহান। এহান যদি মি মাতুরি, এহানর আগে তা আরাক কথাহান মাতলো, যে 15 বছর আগে অর্ডারহান পাস অইয়া গেছেগা, অর্ডারহান পাস অইয়া গেছেগা, ওহান আমার, আমি হারেছি। আমি কিহান হারেছিতা উপে? ও কেসহান কিহান কেসহান আছিলতা? ও কেস ওহান কিহান? কি কেসে আমি হারেছিতা যে সমাজে যে আমাদের উপে যে এক্সপার্টি অইয়া গেছেগা, অজ্ঞ অইয়া আছি, সমাজর তাই অজ্ঞাতে, সমাজর অজ্ঞাতে, জাতর অজ্ঞাতে যে ও 15 বছর আগে অর্ডার পাস অইয়া গেছেগা, ওহান কিহান? ওহান মাতলে এবার সমাজে হুলস্থুল অইতই বুলে, তা বুলে। ওহান কিহান? ওহান কি আমি যে বিষ্ণুপ্রিয়া এতা মণিপুরী নাগই, ও কেস ওহান থাক। যদি ও কেস ওহান অইয়া থার, মি বিশ্বদেব হিসাবে এবাকা মাতুরিতা নাগই, বিশ্বজিৎ সিংহ হিসাবে মাতুরিতা, এতে অ্যাপ্লিকেন্ট হিসাবে মাতুরিতা, তা পিআইএল যে করেছি গিরক হিসাবে মাতুরিতা, তারতা মি অয়া মাতুরিতা, যদি 15 বছর আগে বিষ্ণুপ্রিয়া তা মণিপুরী নাগই, ঔ কেস ওহান যদি আমি হারিয়া থায়ার, বিষ্ণুপ্রিয়া তা মণিপুরী নাগই, মণিপুরী নাগই অইলা বিষ্ণুপ্রিয়া মণিপুরী তা কিহান অইলা? বিষ্ণুপ্রিয়া অইলা, তাহলে মণিপুরী নাগই, আর মণিপুরী না অইলা, যদি আমি মণিপুরী নাইলা, ও তাহলে আমি এরে সেন্ট্রাল ওবিসি লিস্টে বিষ্ণুপ্রিয়া মণিপুরী হিসাবে আমি কিসাদে এনলিস্ট অইতাঙাইতা, কিসাদে হমিতাঙাইতা? ত্রিপুরার তাই বিষ্ণুপ্রিয়া মণিপুরী এভাবে তানু মেনটেন করিয়া আছে। ওই 15 বছর আগে যদি বিষ্ণুপ্রিয়া তা মণিপুরী নাইতারা, ও তাহলে আজকে ত্রিপুরার বিষ্ণুপ্রিয়া মণিপুরী এতা আজিকার, এতা কিসাদে বিষ্ণুপ্রিয়া মণিপুরী অইলাতা? বা আসাম স্টেটর, এগো state, union of state, India Ahan union of state, ইউনিয়নর আন্ডারে আছেগো। স্টেট গভর্নমেন্টর এবাকাও বিষ্ণুপ্রিয়ার list Wuhan as a Manipuri হিসাবে, বিষ্ণুপ্রিয়া মণিপুরী হিসাবে সিরিয়াল নাম্বার 31-এ কিসাদে এবাকাও মেনটেন করে থসেতা, ওহান থ নোয়ারের। সুপ্রিম কোর্টে যদি ওহান নাকচ করে বেললেতে, আর স্টেট গভর্নমেন্টে ওহান থ নোয়ারের যে বিষ্ণুপ্রিয়া তা মণিপুরী নাগই, Bishnupriya cannot be in the serial number 31 of OBC list, এহান আইতই। এবার কথাহান স্পষ্ট না। জিনিসহান যে 15 বছর আগে আমি কিহান হারেছি? 15 বছর আমি হারেছিহান কিহান? যে বিষ্ণুপ্রিয়া তা মণিপুরী নাগই, না বিষ্ণুপ্রিয়া তা মণিপুরী, কিন্তু আমি হারেছি কেসহান কিহান? এহানে স্পষ্ট না, বিশ্বজিৎ সিংহরাংত মি এহানেই মি স্পষ্ট করে নোয়ারলু হানতে। এবাকার যে কেসহান মি যে লাগেছু, এজ এ বিষ্ণুপ্রিয়া মণিপুরী হিসাবে মোরে সেন্ট্রাল লিস্টে বরেই, কারণ বিষ্ণুপ্রিয়া মণিপুরী এতা স্টেট অফ আসামে ওবিসি পাসি, বিষ্ণুপ্রিয়া এতা স্টেট অফ ত্রিপুরাতে ওবিসি পাসি, বিষ্ণুপ্রিয়া মণিপুরী এতা ত্রিপুরার state of OBC পাসি, ওতা ইভেন সেন্ট্রাল লিস্টে ওবিসি পাসি। এই গ্রাউন্ডে আমারে বিষ্ণুপ্রিয়া মণিপুরী এতারে ওবিসি লিস্টে বরেই, এহান মাতেরতাই বিশ্বজিৎ সিংহ গিরকে। এহান অইয়া থাইলে তে 15 বছর আগর ওহানে ডিস্টার্ব না করতইতা। অর্ডার 15 বছর আগর অর্ডার ওহান কিতা আজি বহাল নেইতা? 15 বছর আগে কি 100 বছর পরে পর্যন্ত যদি 15 বছর আগে আমি হারিয়া থায়ার, 100 বছর ওহান রিভিউ নাসে পেয়া, ওই অর্ডারহান রিভিউ নাসে পেয়া, সুপ্রিম কোর্টে রিভিউ না করেছে পেয়া, ও অর্ডার ওহান পিছেকার যতদিন আইতই ওতা বহাল অইয়া দইয়া। তার মানে চিরদিন বিষ্ণুপ্রিয়া তা মণিপুরী নাইয়া থাইতাই। যদি বিশ্বজিৎ সিংহ মাতের কথাহান যদি হায়হান অর, যে আমি 15 বছর আগে বিষ্ণুপ্রিয়া তা মণিপুরী নাগই বুলে কেসহান আমি হারেছি। সুতরাং এহানাতে আমি আটকে আছি। তারপরে তার যেহান বর্তমান যে পিআইএল এর স্ট্যাটাসহান মাতলো, পিআইএল তানু ফাইল করেছি ঠিক, ওহানলো তারে বারে বারে মাতে স্ট্যাটাসহান কিহান, status SLP admit অহেতা, special leave permission grant অহেতা, গিরক বই মাত্র। Special leave supreme কোর্টে হাজারো কেস, কারণ আস্তা ভারতবর্ষর কেস আগে উপরে যারগা হানতে, এবার মোমেন্টে মোমেন্টে কেস আকেহান dismiss or. Wuhan SLP Wuhan leave grant অহেতা, সুপ্রিম কোর্টে লিভ গ্রান্ট করেছেতা। গ্রান্ট করলে কি এবার ওরে প্রত্যেক স্টেটর রাংতো তার আরামসে মাতে গেছে। প্রত্যেক স্টেটর রাংতো কিয়া জিতইগাতা? এবার আমি টেকনিক্যাল লাইনে কথা মানে যে অ্যাডভোকেট হিসাবে সুপ্রিম কোর্টে মি কেস আহান ফাইল করলে, কেসে যেতা যেতা পার্টি আছে, উতার এগেইনস্টে কোর্টে প্রথম নোটিশ ইস্যু করতইতা, as to why so and so, so and so prayer could not be granted বুলিয়া নোটিশ ইস্যু করতইতা। কিয়া ওহান আমি তানুরে প্রেয়ার দিয়া নোয়ারিয়ারতা, তোমারতা অবজেকশন থাইলে you file your objection. এসাদে বুলিয়া নোটিশ ইস্যু করতইতা। স্টেটে স্টেটে নাগই, প্রত্যেক স্টেটে নাগই। উতা কোন কোন স্টেটে, যেমন আমি এপে জড়িত আহিতাই ঘর state of Assam, state of Tripura না লাগে, কারণ স্টেট অফ ত্রিপুরা অর্ধি বিষ্ণুপ্রিয়া মণিপুরী সেন্ট্রাল ওবিসি লিস্টে পাসি। আর আদার স্টেট, যেমন বোম্বে, বোম্বে আমার তো we cannot, Bombay আমি ওহান পান ওকে, because we are not local inhabitants of Bombay. ধর এবাকা উত্তর প্রদেশ, উত্তর প্রদেশে আমি লোকাল ইনহ্যাবিটেন্টস না, দো we are Indian, এবার বহুত প্রশ্ন আছে, লোকালর প্রশ্ন আছে। স্টেট লিস্ট অর্থাৎ এটা লোকাল ইয়র উপরে বেস করে অইতইতা। বোম্বেত মণিপুরী থাইতে পারে, বোম্বের স্টেট গভর্নমেন্টে তা ওবিসি লিস্টে মণিপুরী গ্রুপে নাও পড়েতো, 100গো মণিপুরীরে বুলে ওবিসি লিস্ট আহান বোম্বের মহারাষ্ট্রর গভর্নমেন্ট ওহান মেনটেন নাও করতো, ওহান স্টেটে কারণ কনস্টিটিউশন মতে ওহান জিতইগাতা। কনস্টিটিউশন মতে কুম্পেত কুম্পেত বিষ্ণুপ্রিয়া মণিপুরীরে স্টেট লিস্টে বরা পারিয়ার, স্টেট লিস্টে বরা পারলে সেন্ট্রাল লিস্টে হমেইতই। এহান প্রত্যেক জায়গা জম্মু এন্ড কাশ্মীর, জম্মু এন্ড কাশ্মীরে কিতা বিষ্ণুপ্রিয়া মণিপুরী থাইতে পারে আগো দুগো। উতার জম্মু এন্ড কাশ্মীর স্টেট গভর্নমেন্টে তার state list maintain করক বুলে সুপ্রিম কোর্টে মাতইতা। নো, ওসাদে মোর পিটিশন না অইতই। এফেক্টেড পারসন কোন, এফেক্টেড পারসন অসেতা স্টেট অফ আসাম। প্রেয়ারহান কিহান আছে? স্টেট অফ আসামর বিষ্ণুপ্রিয়া মণিপুরী। মি মহারাষ্ট্রর বিষ্ণুপ্রিয়া মণিপুরীর কথা মাতুরি না। ওহান that is not the law. লয়ে মাতেরতাই ত্রিপুরার বিষ্ণুপ্রিয়া মণিপুরীয়ে সেন্ট্রাল ওবিসি লিস্টে পাসি। ওহানর কা মহারাষ্ট্রর ওবিসিয়ে বিষ্ণুপ্রিয়া মণিপুরী OBC লিস্টে হমেইতইতা ঔহান নাগই। আমি বর্তমানে আমার প্রেয়ার এতা আসামর বিষ্ণুপ্রিয়া মণিপুরী এতা কিয়া আমি OBC লিস্টে না হমেইতাঙাই। সুতরাং স্টেট অফ আসামরাং তা নোটিশ আইতইতা আর কি, as to why Bishnupriya Manipuri তানুরে কিয়া আমি স্টেট লিস্টে, সেন্ট্রাল লিস্টে বরা নুৱারিয়ারতা। ঔহান বুলে সুপ্রিম কোর্টে ইস্যু করতইতা নোটিশ। এহান অইলগা বর্তমান পজিশন। যদি SLP যদি গ্রান্ট অয়, হ্যাঁ, মাতো। প্রদীপ, মাত। দাদা, হ্যাঁ, মা। দাদা গিরক, হ্যাঁ, বিশ্বজিৎ গিরক। কথা চুটি, হ্যাঁ, হ্যাঁ, মা। কথা চুটি পরিষ্কার অইলতা। বারে বারে মাতেরতা, মি হমবুকত যেবাকা মাতলু, আমারতা, আমি তো উকিল নাগই নাই, আমি অ্যাডভোকেট নাগই যে আর্গুমেন্ট করানির নিয়ম কায়দালা মাতিক, পেচিদা দাঁড়িয়ে আলো। আমার আর ইয়ান অইলতাই, জির বাইর করতে কিতা সাপ বাইর অয় বুলে আহান নেইতা। শব্দ আগ মি ঔহান হারপাসি, বারে বারে য়ারিহান আছে 15 বছর আগে, ঔহান দায়িত্বহান এপেইতে ডিসকাশন করা লাগে থাং। সংগঠন, সংগঠন বুলিয়া মাইতে সংগঠন হাবি কি হারপাকাই নে? রিকোয়েস্ট আহান এপেই। আহান। 2 নম্বর অইলতা। বাসা, না, তি পরিষ্কার কর। বাসা, ঔ কেস ঔহান যদি কিতার গজে আছিল তা কিসা? মি ঔহানর তাই ঔ কেস কিতার গজে আছিল তা? হ্যাঁ? ঔ ডিসকাশন আহান মি এপেই করানি না মনে তো দাদা গিরক। ঔহান অইলতে কথা অসম্পূর্ণ অয়া থাইতই না। অসম্পূর্ণ, কথা আমি সম্পূর্ণতা করানিকা বুলে, সম্পূর্ণতা করানিকা বুলিয়াতে মেলাগো নিয়ম কায়দা আছে নাই দাদা। এপেইত আমার না, না, বাসা, বাসা, পরিষ্কার না। না, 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 না। ঔপেই যদি আমি মণিপুরীত্ত যদি বঞ্চিত অয়ার, ঔ অর্ডার মতে যদি আমি মণিপুরী নাই, আর কুম্পেই আমি মণিপুরী জানাই? আচ্ছা। দাদা, মি য়ারিহানাত্ত খানিহান, যেহেতু মেইন পয়েন্ট কথাই তো, COBC য়ারিহান যেহান। য়ারিহান ইশারালো যেহান হারপানি আমি হারপিতাঙাই, কারণ আমি আমার ফোকাসিংহান যেপেইত আছে, ফোকাস যেপেই করেছি এপেইত আমি করিয়ার। বারে বারে মি য়ারিহানলো, য়ারি খারাপ বললেগা, বারে বারে আমি য়ারিহানলো সারাই না মনে তাই। I am sorry, আমার উকিল, আমার অ্যাডভোকেট বিশ্বদা গিরকরাং আমি ক্ষমা প্রার্থী। কারণ এই উত্তর এহান সমাজর মুঙহানাত তুলিয়া ধরানি উচিত, নিশ্চয়ই আইতই। কিয়া আমি হুদ্দা কাঠগড়াত আমি হাইতাঙাইতা? সমাজর সংগঠনে উত্তর এহান দেনা উচিত। মুরুষি বুলতারা মানু উত্তর এহান দেনা উচিত। Why I am accountable? Why our সংগঠন is accountable? ঔহান হারপানি উচিত হাবিগিউ। হারপেয়া ঔহান মাতকা। দাদা গিরক, ঔহানরকা বুলিয়া মি য়ারিহান এপেইত ডিসকাশন না করতৌ। বারো যে জিনিসহান মাতলাং যে হুদ্দা আসামগতেই আমারতা দেনা উচিত, বাকিতাই না পিতাই, তে এপেইত মি বিনীত প্রার্থনা আহান এহান। কলকাতাত, মিজোরামে, অরুণাচলে বেইবুনি যেতা জরম অইতাই, উতার সার্টিফিকেটহান যেবাকা পেইতাই, উতাই যদি COBC বুলিয়া নাঙ ঔহান আইলে কাত কোনো অবজেকশন আয়া থাং। এপেইতে 50গো মানু জরম অইতে পারে অরুণাচলে, 50গো মানু কলকাতাত জরম অইতে পারে। আজিকালি নুয়া নুয়া গাঙ আছে এপেইত। উতার গিরক হুন, গিরক হুন বাসা। গিরক হুন বাসা, হুন, হুন। হুন, খানি কর তোর বেখানি বাধা দেউরি মি। ঔরে মিজোরামর, কলকাতার যে বিষ্ণুপ্রিয়া মণিপুরী আছে নাই, তা আসামর OBC লিস্টে তা বিষ্ণুপ্রিয়া মণিপুরী হিসাবে হমাসে, আর তা ঔরে সেন্ট্রাল লিস্টে পেইতইতা। তা ঔ মণিপুর, মিজোরামর বিষ্ণুপ্রিয়া মণিপুরীগো বুলিয়া নাগই, আসামর মণিপুরীগো বুলিয়া পেইতইতা। হারপেইলে? হইতে পারে তা বিষ্ণুপ্রিয়া মিজোরামে জরম অসে বা কলিকাতা জরম অসে। হারপেইলে? কিন্তু ঔ স্টেট লিস্টে আমি অলরেডি হমাসি বুলিয়া যে 1, 2, 3 বুলিয়া বিষ্ণুপ্রিয়া মণিপুরী স্টেট লে ঔতা নাও হঙকরতই সাদে। হারপেইলে? দাদাই মাতলে হানতে। দাদা নিজে মাতলে হানতে ঔহানরকা বুলিয়া আমি পয়েন্ট তুললুতা। মিজোরামর গভর্নমেন্টে তা state OBC list Bishnupriya মণিপুরীকা নাও হঙকরতই। হুদ্দা আসামে হঙকরতই তা বারো ত্রিপুরা। স্টেট OBC নাগই নাই। দাদা, আমি তে সেন্ট্রালে পানা তা, সেন্ট্রালে সেন্ট্রাল লিস্টহানর পর থেকে স্টেটগো তো কুরাংতো আইলতা। স্টেট কুরাংতো স্টেট লিস্টে না হমিলে সেন্ট্রাল লিস্টে হমা নুয়ারতেই। স্টেট লিস্টে তুই যদি না হমার, সেন্ট্রাল লিস্টে হমা নুয়ারতেই তা। এবাকা আমি কিয়া সেন্ট্রাল লিস্টে কত ইয়া? দাদা, এহানতে আমি তে মাটিক, মানে, উপিয়া পারো না, আমি না হমাসি। না, না, স্টেটে হমেইতই না, আমি তো স্টেটর ব্যাপার নাই দাদা, কিন্তু আমি সাধারণ জ্ঞানহানলো, এজ বিষ্ণুপ্রিয়া মি হমাসু বুলিয়া, কোন ভাষা? মি হমাসু, তি হমাসু, ঔহান নাগই। জাত আহান স্টেট গভর্নমেন্টে বরাইতই তা, জাত আহানর লিস্টে। ঔ লিস্ট ঔতা স্টেটে হমাইলে গিয়া ঔতা সেন্ট্রাল লিস্টে হমানির তা, তা কোয়ালিফাই করতইতা, মেট্রিক পাস করলে গিয়া এতে কলেজে হমিতেগা নাই, এরে হান জিনিস। স্টেট অফ আসামে যদি বিষ্ণুপ্রিয়া মণিপুরী তারে ওবিসি লিস্টে বরাসে, ইয়েস, আমি তো হমাসি না, স্টেটে তো হমাসি। সেন্ট্রালে কিয়া না হমাইতে, ওহান প্রশ্ন হান। দাদা, রানিয়া, হাই, মাত, মাত। মিও করি। সম্পর্ক বারবার আমার নাই, মাত, মাত। মাত, মাত। রানিয়া তাই। মাত, মাত। বেশক আমি আসামর বাসী, আমার স্টেটর পক্ষত্ত ওবিসি লিস্টে আসি, ওহানর কা বুলিয়াই আমি সেন্ট্রাল ওবিসিত্ত পানা মনিয়া দাবি আহান করি। ওকে, it is okay. কিন্তু এহানর লগে লগে আমারতা যদি বাকি যেতা স্টেটস আসি, উতারতা যদি পানাকা বুলিয়া যদি আমি লেসা লাগা দিয়ার, আমারতা কোনো অসুবিধা আইল থাং। মোর কথাহান এহান। এবং আমি উ খাতিরেই আসামগর পক্ষত্ত ওবিসি লিস্টহান আমি ত্রিপুরার উহানও দেসি, আসামর নোটিফিকেশনহান যেহানাত আমারাং দেসি, এমেন্ডমেন্ট যেতা দেসি, হাবিয়ানি আমি সুপ্রিম কোর্টে জমা করলাঙ্গা। নোটিফিকেশন যেহানর আন্ডারে আমি ওবিসি পাসি, উতা জমা করেসি, ত্রিপুরা যেহানে দেসি, কুম্বাগাত দেসি, উতা জমা করেসি, ফাইলগো অলরেডি জমা করেসি। এবং আজিকার দিনে আসামগর কা বুলিয়াই আমার দরকারি পড়েসে এবং উহানর কা করেসি উহান হাইহান। কিন্তু আমি এন্টায়ার ভারতবর্ষগর ভিতরগতেই যে বিষ্ণুপ্রিয়া মণিপুরী সমাজহান আসি, এতারে ইনক্লুড করানি মনিয়া আমি উহানর লগে লগে লাইন আহান করাসি দাদা গিরক। এখুরুম সুপ্রিম কোর্টে কিহান উত্তরহান দিতই, এহান আমি হার নাপাসি সাধারণ মানু আগো হিসাবে। বিষ্ণুপ্রিয়া মণিপুরী, সাধারণ বিষ্ণুপ্রিয়া মণিপুরী শৌ আগো হিসাবে আমার যেহান ডিমান্ডহান আসে আমি হান দিলাঙ্গা নাই। এবাকা কোর্টগই কিহান দিতই উহান দাদা গিরকেতে পিতাইয়া মাতা নারতই নাই। ওতে কোর্টর ব্যাপারহান নাই। কোর্টগই না, না, কোর্টর প্রিপারেশনহান আমি করিলে, উকিলে কোর্টর প্রিপারেশনহান করে দিতইতা। করিলে ও মতে কোর্টগই রায়হান দিতইতা। প্রিপারেশন করানি লাগতই। মাটিহান খেতি করানি লাগতইতা। খেতিহান উকিলগই করতইতা। উকিলগই ধান ওহান খেতি করলে ধান রুইলে গিয়া ধান ওহান ফলতইতা। ও লাইনগলো খেতি করানি লাগতইতা মরতা। আপেলে ওহানলো মাতুরিতা, তো কোর্টে যে রাখি। হাই, হাই, মাত, মাত। দাদা গিরক নিয়ামপারা মরলো হিনপার পরি, কারণ না, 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 ওসাদে কোনো কথা না। সীমারও নাই। না, আমি তো নলেজ কম। ওসাদে কোনো কথা না। দাদাই যে অ্যাঙ্গেলগলো, অ্যাঙ্গেলগলো বুঝানোর হান্তে দাদা হিনপার। না, না। না, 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 ওটা ফিল না করে, ওটা ফিল না করে। ওটা না করে। ওটা না, মাঝে জায়গা, না। হ্যাঁ, ঠিকই আছে। হ্যাঁ, বিশ্বজিৎ গিরকর কথাহানি আমি হুনলাম। হ্যাঁ, মি বিশ্বজিৎ গিরকর য়ারিহানি হাবি হুনলাম। ঔপেইত আমার বিশ্বদেব দাই যেহান ওই তাই legal technical point উগির গজে তা তুলিয়া ধরলো। আমি যে কোনো জিনিস স্টেট আগত যেবাকা OBC, central OBC claim করিয়ার তে স্টেট উগত যেবাকা দিতারা ঔপেই। এতা আমি কোর্টে, এক্সাম্পশনর গজে আমি কোর্টে সবসময় আমি কেস করে নাও। আজি কথাহান যে মাতলো বিশ্বজিৎ গিরকে অল ওভার হাবি স্টেটে, এহান নুয়ার নাগই, ওহান টেকনিক্যাল কারণ আছে, ওতা ও প্রেয়ার ওতা দেনা নুয়ারিয়া, এহান টেকনিক্যাল কতহান রিজন আছে, এতা সাধারণ মানুষে নাও হারপেই, এতা technical, legal technical point আছে। আর আমি আজিকার আমার আলোচনা মোটামুটি হারপেইলাম, কিহান ফাইল করেছি, কিহান পজিশন আছে, সুপ্রিম কোর্টে একটা গ্রুপ আহান গেছিগা, জাতীয় ইমোশন আহানলো, ভগবান হবা করক, কিন্তু কোনো ঘটনা ঘটলে ওহান আস্তা সমাজ সানার দিতে বাধ্য হইতাম। হবা অইলে তো হবা, শাক্তিহান অইলে কিহান অইলে। ওহান বহুত ডাঙর রেসপন্স। মি এবাকা আমার কনক্লুশনে যিয়ারগা। রমা, একদম আজিকার আমার খুব সংক্ষিপ্তভাবে আমার আজিকার এহানাত কিহান স্পষ্ট সমাজরাং মেসেজহান কিহান? ধন্যবাদ প্রদীপ। খুব সংক্ষিপ্তভাবে। আমি আস্তা ডিসকাশনহান করলাম, আমার প্যানেলিস্ট রামলাল দাদা গিরক, বিশ্বজিৎ গিরক, বারো বিশ্বদেব দাদা গিরক আছে, স্বপনও থাইয়া গেলগা। কিন্তু ডিসকাশন এহান যতহান আমার ইয়ে মতে অনা লাগেছিল বা যতহান আমি লাইন আগত গিয়া ফইতাঙাই বা যে ডিসকাশনহানলো করানি মনাছিলাম, ও ডিসকাশনহান মোর যেহান, মি যেহান হুনানি মতে বা আমার যেতা মানু যেতা হুনতারা গিরি গিথানি হয়তো খানি আনে আনা তো মানে ক্লারিফিকেশন তো কিত্তাও নাইলা, উল্টা আর খানি জটাগো লাগিল পারা এসাদে মনে হইল মোরতা। আমি যে বিষয় এহানাত মানে স্ট্রেস দিয়ে যেহান ইম্পর্টেন্স দিয়া দিয়ে টোটাল লাগেছিল, ওহান আমি সাইড কাটিয়া দিয়ে খানি আমি অন্য য়ারিলো খানি ইয়ে হইলাম পারা মনে হইল। যাই হোক, ও জিনিস ওহান এপেই 1 নম্বর য়ারিহান সেটাই যেহান পয়লা বিশ্বজিৎ গিরকরাং তুমি এখন বিশ্বজিৎ গিরকে যে জিনিসহান মাতলো তা খানি আন হয়তো তার কোনো অন্য কোনো অসুবিধা থায়াও বালা যে ইয়ো থায়াও বালা দিয়া তা ক্লিয়ার করে জিনিস উহানর গজে তা ইয়োহান মাতে না গিয়া নারলগা। যেহানর কা আমার ডিসকাশনহান ঠিক প্রপার ইয়াগত আমার তা দিশাগত যানাহান যেহান আমার তা খানিহান মোর তা মনে নাইল যে দিশাগত গিয়া পারলাঙ্গা বুলিয়া। এখন পেই আমার প্যানেলিস্টর মি দুহানান পইলা কথা যেহান আমার বিশ্বজিৎ গিরক উহানি আবেগিক অসিল, মিও আবেগিক অসিলু, যেহান আমার যেহান স্বপন বাবু গিরকে যেহান মাতিয়া গেল ক্লিয়ার কাট যে 1001 ঘন্টা, 500 ঘন্টার আন্দোলনলো আমি তা পাসিতা নাগো, এতা হাইকোর্টর কেসহানলো পাসিতা। একদম হাইকোর্টর কেসহান জিজ্ঞা বুল্লা হাইকোর্টর কেসহান কুম্পৈত্য গেলগাতা? হাইকোর্টে কেসহান কুম্পৈত্য গেলগাতা? নিশ্চয়ই আমার আগই দেশে আর উহানরে চ্যালেঞ্জ করে আদি হাইকোর্টে গেছেগাতা নাই। আর দেশেগতে কুঙ্গো? যাই হোক, স্টেট কমিশনে আমারে এই আনো ইয়াও দিয়া অসে, গভর্নমেন্ট উহানরে সাপ্রেস করে থসিল, না দিয়া থসিল, এর পিছেদে স্টুডেন্টস ইউনিয়নর আন্দোলনে গিয়াও দিয়া সুদেষ্ণা গিথানক দৌইলি, দৌনার পিছেদে, শহীদ অনার পিছেদে গিয়াও দিয়া, আমি গিয়াও দিয়া, ওদিনকার রাতি আমার স্টুডেন্টস ইউনিয়ন ইহানোর মতে 18 তারিখে বোধহয় রাতি গিয়াও দিয়া, স্টুডেন্টস ইউনিয়নরাং যে স্টেট ওবিসির লিস্টে বিষ্ণুপ্রিয়া মণিপুরী ইনক্লুশন করিয়াও দিয়া দিলাঙ্গা বুলিয়া দিলাগা। এবং এ ইয়োহান দিলাগাতা। দেনার পিছেদে গিয়া হদিয়া এপেই গিয়া চ্যালেঞ্জ অইলতা যে হাইকোর্টে এ রায়হানরে বা স্টেট গভর্নমেন্টর ইয়ানরে বা কমিশনর যে স্টেট কমিশনর যে রায়হান আছিল উহানরে চ্যালেঞ্জ করে হাইকোর্টে গেলাগাতা। আলটিমেটলি জোরগ কুম্পৈত্য করেসে, ইয়াতে আমি তাই বুলিয়া আমি মাতে নারিয়ার যে স্টুডেন্টস ইউনিয়নর যে ওদিনকার আন্দোলনরে আমি ডিনাই করানি আনি আমি থক না, ইয়ান যদি পারপাসফুলি কোনো যদি ডিনাই করতারা তাইলে ও জিনিস উহান কিন্তু সমাজে দেখতারা এবং সমাজে ইতাই। মি এহান ক্লিয়ার করানি মনা ধরি। বাকি মি কমিশনর কুম্পৈত্য কুঙ্গ হমাসিগা ও পুরানা বিষয়ত মি না যাউরিগা। কারণ জিনিস এহান আলটিমেটলি আকপেইত্ত গিয়া দে হাইকোর্টে গেল, হাইকোর্টেত্ত গিয়া দে সুপ্রিম কোর্টে গেলগা। কিন্তু হাইকোর্টে জিতে আইলে তো যে কোনো রায়হানর এগেইনস্টে সাদা আমি এবাকা টোটোরিয়ার যে কোনো ডিসিশন আহানর গজে হাইকোর্টে গিয়া চ্যালেঞ্জ অসেগাতা। এতে ডিসিশন আহান কুঙ্গই দেসেগো? কমিশনে যে আমার ফেভারে রায়হান দেসে উহানরে স্টেট গভর্নমেন্টে ডিক্লেয়ার না করিয়া থইল, ডিক্লেয়ার করলো তা কুম্বাকা? স্টুডেন্টস ইউনিয়নর আন্দোলনে যেবাকা আমার শহীদ সুদেষ্ণা গিথানক অইলি উবাকা গিয়া দিয়া, গিয়া বাধ্য গিয়া রাতিকার 12টার সময় না কিতা গিয়া জেলে গিয়া দিয়া এই আহান দেসেগা। এহান স্টুডেন্টস ইউনিয়নও মাততারা, হাব্বিও মাততারা, আমি হুনেসি যে এহানর গজে আমি ডিনাই করানি আনি থক না, 1 নম্বর জিনিস আহান। এখন আমি যেহান এপেয়া আছি, যেহান আমার দাদাগিরকে যেহান মাতলো যে সেন্ট্রাল গভর্নমেন্টে যেহান হাউসগত যেহান বিল আহান পাস করলো, যদিও উহান একটা এবাকা পেয়া ইয়ন আছে, আমি হারপেয়ার। এহান হাইহান। হানতে ও সিচুয়েশনে এবাকা আমার স্ট্যাটাস এহান কিহান যেহান আমি যেহান হারপাসি এহান এবাকা এনসিবিসিরাং গেসে, এনসিবিসি যেবাকা রিপোর্টহান দিতই স্টেট গভর্নমেন্টরাং আইতই বা সেন্ট্রাল গভর্নমেন্টরাং যিতইগা। সেন্ট্রাল গভর্নমেন্টে কারাং দিয়া পরে হু একটু আন যদি একটু ইয়াও দিলে তো স্টেট গভর্নমেন্টরাং আইতই, স্টেট গভর্নমেন্টে হয়তো ডাইরেক্টলি আমারে দিতই, এসাদে জিনিস আহান থাইয়া গেসেগা। এপেই মি বিশ্বদেব দাদা গিরকরাংত মি জিনিস আহান হয়তো পিছেদে মরি হান লইলে দাদা গিরকে যদি খানি আহান তাইলে ক্লিয়ার করে দিতই। এরে জিনিস এহান এবাকা অ্যাক্ট এহান নাইল হানতে যে এহান যতদিন অ্যাক্ট এহান নাসে তা কি পারপাসলি হাবিতা বন্ধ ইয়া থাইতইতা না তার আগেকার নিয়ম উহানলো কাম এতা করে চলিয়া যিতইগাতা? এহান যেবাকা অ্যাক্ট অইতই হয়তো ও মতে চলিয়া যিতই, কিন্তু যত সময় অ্যাক্ট এহান নাসে আগেকার যে সিস্টেম আহান আছে উহানাত চলিয়া যিতইগাতা, ও সিস্টেম উহানাত চলিয়া গেলেগাতা আমি এবাকাও যেবাকা আমার এনসিবিসি যেহান আছে রিপোর্টর মতে ওই এজা না লাগের বা এনসিবিসি সেন্ট্রাল গভর্নমেন্টরাং দিতাই, সেন্ট্রাল গভর্নমেন্টে কি ডিসিশন নেয়া, স্টেটরাং দেনি না বা ইয়ান ডিসিশন আর নিতাই, যে রিপোর্ট এহান সেদে যারগা। এসাদে ধরনর আমার চিন্তাধারা। এহান মি কতটুক রাইট, কতটুক রং, এহান আমার দাদাগিরকে হয়তো বা আমার রামলাল দাদাগিরকে আছে, পিছেদে হয়তো তানু ক্ল্যারিফাই করিতাই। মোর জাস্ট ইয়ান মি মাতলুতা। কারণ কোনো জিনিস আহান বন্ধ ইয়াতে না থাইতই, যে কামতে চলিয়া যানা লাগের হানতে যত সময় ইয়ান না তত সময় তুই হইতই। এখন আমার যেহান ইয়ত সুপ্রিম কোর্টে গেসিগা, যে আল্লাহ মি টোটরানি মনিয়া, সুপ্রিম কোর্টে যেহান গ্রে এরিয়া বুলিয়া যেহান আমার দাদাগিরকে মাতলো, এপেই কতহান কথা জিনিস আছে। আমি এ সুপ্রিম কোর্টে যানা হানলো। আমার 1 নম্বর ইয়ার আছিল, তাই সুপ্রিম কোর্টে জিতে গাইলে যেমন এসাদে যে জাতীয় ইস্যু এহানলো যেবাকা ডিসিশন তাকে আন নেনার সময় আন হাব্বিরে মানে কনফিডেন্স ইন, আচ্ছা, আস্থা জাতহানরে কনফিডেন্স ইন এনে না থক, এহান অইলে তাই প্রত্যেক মানু, প্রত্যেক সংস্থা ইয়ার হারপানি থক। এহান মি বিশ্বজিৎ গিরকরে মি আগেও আমি এখন মাতেছিলাং যে এহান জিনিস এহান, কারণ এহান পার্টিকুলার ব্যক্তি আগর ইস্যু আহান না অইহানতে, এসাদে ইস্যু আলো, কারণ এহানর কিতা আছে, হবা সাইডগুলো, আমি যেবাকা হবা সাইড আলো চিন্তা করি, আর উপরে হুদ্দা হবা বানি দেখতাঙাই, শক্তি আন কিন্তু আরাকা অইতে হেরতা। যেসাদে মি আগে এখন মাতেছিলু, মাছ ধর ধর, মাছ ধরাত লামের, ও তার কাদা আর মাছ গুলো রু আনে সাদে সানের উপরে নাও দেহের। সড়কত বহর উগো তোর ইয়গর কাদাত লড়ের উগো দৌড় দৌড় বুলতারা। ঠিক আছে, আমি যেবাকা দেহিয়ার বিকিত আছে, মি যেহান হবা আলো চিন্তা করি, হুদ্দা হবা উনি দিয়া সুট্টু উগো। শক্তিহান কিসাদে যাবো, হুনের গো, আর একটা কত হয়ে যায়, তা হুনতারা কিতা, এটাই চিন্তা করি, আর খুব পেয়ে শক্তিহান কিহান আছে, উহান সাধ্য হয়, তাতে এ জিনিস আনোর দরকার আন কিহান, এসাদে যে একটা ডিসিশন আলো যে আমি ইয়ত যানা লাগে, ও সময় যে হবাই আলো জিতারা, ওন আমি নামাতিয়ার যে তানুর পারপাস আন, উদ্দেশ্য আন শক্তি না হয়। সমাজর ইয়া আলো যেবাকা তানু জি লাগেছে বুলতারা যেহান, তানুর মনহানাত যেহান লাগেছে, উহানর কাউলে তানু ওবিসি আমার তা পানা লাগে, সেন্ট্রাল ওবিসি আন পানা লাগে, যে তানু যে জুসা আলো যে আলো গিয়া আমার লাস্ট ইয়ে বুলিয়া গো ধরেছিগা। এপেই হাবিত্ত ডাঙর জিনিস আছে, সুপ্রিম কোর্ট হইলে তাই লাস্ট জায়গাহান। আমি এমনভাবে জাম্প করে যে পইলাই উপেইয়া ফো পড়লাঙ্গা। এখন আমি হুদ্দা নেগেটিভ যে গ্রে এরিয়া যে বুলিয়া আর উগো খাদিয়ান আমি চিন্তা করি। যদি চিন্তা করি, দাদা গিরকে যে মাতিল। এপেই আমার বিশেষ করে যেতা পুরানা রেফারেন্স আইল উতা মি now তুলতু। পুরানা অফিস, ত্রিপুরারতাও যেতা পাসি তা উতাও ওবিসি মানে সেন্ট্রাল যেতা এনসিবিসির ইয়েতে হিয়ারিং অইয়া ঔদে তানুর রিপোর্ট মতে বা স্টেট গভর্নমেন্টে ফেভার করেসে রিপোর্ট মতে দিয়া পেয়া গেসি বুলিয়া আমি হারপাসি। কিন্তু আমার যে স্টেট যে আমার আসামে যেবাকা এনসিবিসির হিয়ারিং অইল উপেই গিয়া, হিয়ারিংএ গিয়া ঔদে খানি উল্টা পাল্টা অসে, না বিহার পাসিন কিহান অসে নাসে, উপেইর বক্তব্যত্ত যেবাকা এনসিবিসি বাধ্য অইয়া দিয়া তানু ইয়ে করে দিলা যে এহান সার্ভে করানি লাগতই, আমি এহানাত্ত আমি স্যাটিসফাই নাইলাং। কিন্তু এপেই মি কথা আহান মাততু, আজি যদি আমি সেন্ট্রাল ওবিসি যদি পেয়া যিয়ারগা, তাইলে কিন্তু এনসিবিসির ঔদিনকার দিনে চেয়ারম্যানগর গরেই বোধহয় আমার তা হাবিত্ত ডাঙর ইয়ান। কারণ যদি উপেই যদি তা ডাইরেক্টলি যদি রিফিউজ করে, না তোমার যে স্ট্যাটাসহান এপেই তুমি দিলাই এহানাত্ত তুমি ওবিসি না পারাই বুলে যদি উপেই নাকচ করে লইস তো উপেই আরেক ঝামেলা অইয়াও দিয়া অইল। সাথে তা যে সার্ভের ইয়ান তো দিল, পথ খোলা তো দিল, ঔ পথ আজি দীর্ঘ ইয়া আর তাইয়াও দিয়া সার্ভে অইয়া গেল এবং রিপোর্টহান যেহান এনসিবিসি বা পিয়া না দেসে, স্টেট গভর্নমেন্টত্ত এনসিবিসি যেহান দিয়া পাঠাসি, এনসিবিসি না দেসে, এহান স্টেজ, মানে আমার স্টেজগো এবাকার। এখন যেবাকা কোর্টে কেস আহান করানির পিছে যেহান আমার বিশ্বজিৎ গিরকে এই কেস এহানর সম্বন্ধে যে কতহান জিনিস আমারে ক্লিয়ার না করলো বা ক্লিয়ার করে নারলো, হয়তো তার সাথে ইনফরমেশন নেই অসে বা ডিটেইলস নেই অসে। এপেই বাদী বিবাদীর কথা আহান, কেস আহান যেবাকা করতে হবে, পার্টিতে কারে করতে হবে, পার্টি করানি আহান অইলে হয়তো আমার যেহেতু সেন্ট্রাল গভর্নমেন্ট আগর রিলেটেড আছে বা এনসিবিসি আগর related state government, এগো তিনগো হয়তো রেসপন্ডেন্ট অইতাই, এহান মোর ধারণা। তা হয়তো তিনো ইরাংতো হয়তো তার রিপোর্ট বিচারতই কিহান এহান পিয়ান আছে তা। এপেই এরে রিপোর্ট দিতই, ইয়ো দিতই, এটা আমি যেবাকা আগর যে আমি আজি যদি মি বিশ্বজিৎ গিরকরে এপেই যদি খানি আহান সৌয়া মাতুরি, বিশ্বজিৎ উহানর রিপ্রেজেন্টেশন আরগা আহান মোরে সৌয়া মাততই। আমার এহান কমন সেন্স আহান, এহান কমন জিনিস আহান। আজি যদি এনসিবিসি কি রিপোর্টহান এবাকা ইয়োরাং জমা দেরগা, সুপ্রিম কোর্টে গিয়া কি রিপোর্টহান জমা দেরগা যে তানু পানার যোগ্য না অযোগ্য না কিসাদে সাদে যদি দেরগা। স্টেট গভর্নমেন্ট উবালা যেহান দেওয়া আছে যে তানু পানার যোগ্য বুলে দেসে, আদে কোন স্টেট গভর্নমেন্ট তো ইয়ে না করতে। কিন্তু এনসিবিসি যেহান রিপোর্টহান যেহান দিতইগা, আগেকার তার হিয়ারিংর রিপোর্ট টিপোর্ট কিতা কিতি গিয়া জমা দিয়ে যদি আরখানি প্রসেস আহান ডিলে করিম বা ইয়ে করিম বা সেং করে সার্ভে রিসার্ভে করার কথা আইতই বা সাধারণ কোনো যদি ইয়ে আহের। এগুলো দেখ, এ চিন্তাধারা আমি আনিয়ার তাকে এটা চিন্তা করানি লাগতো। কারণ সুপ্রিম কোর্টে জানার পিছেদে গভর্নমেন্টেও আটকিতে বাধ্য অইল, এনসিবিসিও আটকিতে বাধ্য অইল। কোনো কিছু যে ওপিনিয়ন আইলে না, ওপিতে আনতে ইয়ে আছে, আনতে আমি তে বাদ দিয়া নারা, যত সময় সুপ্রিম কোর্টেত্ত কোনো ইয়ে না আছে, আমি কোনো কিছু করে নারিয়ার। এ প্রসেস আহান ডিলে প্রসেস আহান অইতই। যদি পেয়ারগাও বা না পেয়ারগাও বলা। এসাদে সিচুয়েশনে যদি অয়া হদিয়া, এখন আমি 2% যেহান আমার যেমন 98% আমি পেয়ার ধরি, সুপ্রিম কোর্ট আমারে ফেভার দিতই। 2% আহান যদি আমি উপেই আছে বুলিয়া ধরি যে না দানির চান্স আহান আছে বা না আমার ফেভারে না পড়িলে, নাইলে কিহান করানি লাগতো এটা? তাইলে আমি কি, মানে আসাম স্টেটর যেতা বিষ্ণুপ্রিয়া মণিপুরী আছে, এটা আমি ওবিসি না পিতাং, সেন্ট্রাল ওবিসি না পিতাং এটা? না সেংকরে ওয়ানোর ডিভিশন বেঞ্চে গিয়া বারো গিয়া চ্যালেঞ্জ করতাং এটা যে জিনিস আহানর গজে, না সেংকরে ইতাং এটা? এসাদে কতহান কথা আছে যেতা খুব চিন্তনীয় বিষয় আছে, যেতা সমাধানর হবা করা দিতে গিয়া অনেক সময় কিতা আছে, ওভার ইয়ে অইলে কিতা আছে, ক্ষতি আহান সাইড আহে পড়েরগা। এ জিনিস এটা কিন্তু চালিয়া জারিয়া গিয়া চিয়া গেলে আহ দিয়া হবা অইতই। আরেক জিনিস আহান বিশ্বজিৎ গিরকে যে কেস আহানর য়ারি আহান মাতের যদি কেস উহান ঠিক এক্স্যাক্টলি কিহান অসে আমি এবাকা মাতে নারে তা যেহেতু আমার এক মাতলো যে মিউ ই জিনিস উহান me social media না ফুকারতো। বুললো আনতে আমি উহান হার না পেয়ার। বারো যে লাইনগুলো আমি ডিসকাশন করলাম, এ লাইনে হলো ডিসকাশন করতে আইলা, উসাদে ধরনর কেস উহান অথাইব বুলে আমার তা মনে না, কারণ উহানর অলরেডি এক্সপ্লেনেশন আমার বিশ্বদেব দাদাগিরকে দিয়া গেলগা এবং রামলাল দাদাগিরকে উহানর সাপোর্ট করে মাতিয়া গেলগা। যদি উসাদে ধরনর কোনো কিছু আহান অইয়া গেলেগা, আমার কেস এহান এপেই ইয়ে নাই তো উসাদে ধরনর হাতে কেস উহান হয়তো অন্যভাবে অইতেও পারে, আমি উহানর আবাকাও, যেহেতু আমি আমার ইয়ে নেই, উহানর আমি মাতিলতা কিত্তাও নেই। হান্তে উহান কতটুক সত্য মিথ্যা উহানর আমি যাচাই করে নাও পারিয়ার। কিন্তু এপেই জিনিস আহান আছে, আমি একখান ফলো করানি জিনিস আহান আছে, তাই যদি সুপ্রিম কোর্টে গিয়া দিয়া আমারে অ্যাডভোকেট অইয়া যেবাকা আমারে কেস আহান ফাইল করানি গেলে অ্যাডভোকেট আহান যিতাঙাই, আমি যিতাঙাই, অ্যাডভোকেট মাত্র না, হান্তে 2 মাসর ভিতরে অইতই, 3 মাসর ভিতরে অইতই, 4 মাসর ভিতরে অইতই, তার আশ্বাস আহান দিতই, ডকুমেন্টস উতা কিসাদে খেলতই ইয়া, বা ইয়ে করতই ইয়া। এবং রেসপন্ডেন্ট যেতা থাইতাই, যেতা ইয়ে থাইতাই, উতাই কিসাদে খেলতাই উহান কিন্তু আমি ভাবে নারিয়ার। ও যে মোরে কি চিন্তা করে, না করে দিয়া দিন বুলে দিতই ইয়া, থক্ক দিতই ইয়া, এহানও না অয়। তার তার সেফগার্ডে তার তার কিহান চিন্তা করে, দাদা কিহান করতই ইয়া, ও প্রসেস উহানও আমার তা চিন্তা করাই লাগবে। হান্তে প্রসেস এহান আমার দীঘল প্রসেস আহানাত পড়লাঙ্গাতা, না আদৌ গিয়া আমি পেইতাঙাইগাতা, না আদৌ গিয়া আমি না পেয়াও দে ফিরাইতাঙাইতা। এটা কিন্তু পয়েন্ট কত আছে, যেতা জিনিস কতিহান আমি যেতা কেসহান করেছিগা যে গিরিগিথানিয়ে এপেই ইয়া দে, এপেই সংস্থাতে আমি মাতে নারিয়ার কেবল এবাকাও পেয়াও মাতে নারতারা যে সংস্থা অই করেছি বুলে আমি নাওয়া আছি। এপেই সোশ্যাল মিডিয়াত যে ইয়েহান দেখলাম আমি, মানে পোস্টহান দেখলাম, উহানাত দুগো মানু আছিলা যে রাজেন সিংহ গিরক বুলিয়া আগো আরাকা হতে লাকি সেনা রাজকুমার সিংহ গিরকে করেছিগা। এই ব্যক্তি বিশেষর নাঙ আছে। আনতে কোনো গিরক আর মাইক্রো খানি আনি ইয়েছে পরে। আনতে ও জিনিস উহানাত আমি মাতে নারিয়ার যে কুঙ্গই এপেই সংস্থার বা ইয়েহানর আছে, উহান মাতে নারতাঙাই। হানতে আস্তা জিনিস এহান আমার ডিসকাশন এহান কতটুকু আমার সফল অইল, কতটুকু এহান অইল, মি এহান মাতে নারতৌ, কিন্তু এবাকার জিনিস এহান সেটা কিতা আছে, এ জিনিস এহান চালিয়া জারিয়া চেইতাই। এবং সমাজর আমি এহান ইয়ে করানি এপিল আহান থইতৌ যে সমাজর মানু এবার পরিস্থিতি এহান যেহান দেখলা, এ পরিস্থিতি এহান সমাজর যেতা আমার অন্যান্য সংগঠন যেতা আছি, তানু হাবিয়ে এহান চিন্তা করকা বিষয় যেহেতু সুপ্রিম কোর্টত ফৌয়া হদিলগা যেহেতু এহান প্রকাশ অইল মাইতে, ও যেগি করেছি গিরি গিথানিত্ত লয় তিলইয়া হদে কিহান করলে হবা অইতই, কিহান করলে ইয়ে অইতই, এহান কন্টিনিউ করিয়া যানা, না কন্টিনিউ না করে কিসাদে করে গেলে হবা অইতই, পথ হাবিতালে জারিয়া বারো এক্সপার্ট ওরাং গিয়া হদিয়া, খানি তিলইয়া কিতা করে কিসাদে করানি লাগতই, এ জিনিস এহান চিন্তা করিয়া সমাজে এহানর হবা ডিসিশন আহান নিতাইগা এবাকা এহান চিন্তা করানির বিষয় আহান বুলিয়া দে সমাজেও সাদে এহান হই সাপোর্ট করিয়া দে আমি এহান ফেস করতাঙাইগা, আমি এহান কিসাদে পিছেদে কিহান অইতই এহান আমি ফেস করতাঙাই। এসাদে ধরনর চিন্তাধারা আহান আইতই সমাজরাং এবং যে সংস্থা হয় বা যে সংস্থা হতে পি মাতে নারুরি কিয়া বুলে ব্যক্তি বিশেষ এহান উঠিল হানতে। ওহান ব্যক্তি বিশেষ উতাই এহানর যে দায়িত্ব আহান, যদি কোনো কিছু আনিলে দায়িত্ব আহান উপে কিতা হারে পড়লাঙ্গা। ও হারে পড়লাঙ্গা মানে কিন্তু সমাজ আহানর পুরা ক্ষতি আহান করে যিতইগা। হানতে সমাজ আহান কিন্তু আগ্য মানুর কাবলে সমাজ আহান সাফার করানি এহানর কোনো মানে ইয়েও নেই এ জিনিস আহান। হানতে ও জিনিস তো হাবি চিন্তা করিয়া হদে যেতা আমি যে বাকা দেহিয়ার আমি আশা দেহিয়ার উপরে কিতা আছে আমি আশা অনর যে ইয়ে করিয়া হদে যারগা আশা হয় আমার হাবিত্ত ডাঙর টনিক গঞ্জে আমি দেহিয়ার তা কিতা আছে সুপ্রিম কোর্টে গেলেগাই আমি পেইতাঙাই তানু আমার ফেভারে রায়হান দিতাই এহান এমাটিক সুজা আহান নাগই। হাজার হাজার কেস আছে, কোন দিনে ডেট আহান পড়তই ইয়া কুম্বা ডেট আহান পড়তই ইয়া কয় বছর চলতই। এতারও কথা আছে, এসাদে ধরনর বহুত কিছু জিনিস আছে। হানতে এতা হাবিতা চিন্তা করিয়া হদিয়া গিরি গিথানিরে মি রিকোয়েস্ট করতৌ যে এহানর কতিহান কিতা আছে সমাজর যে আমার বিজ্ঞ মহল যেতা আছে, তানুর লগে বইয়া হদে further course of action ওহান তানু সিলেক্ট করকা, ইয়ে করকা, এবাকা খোলাখুলি বুলে নাই। যাই হোক, অটোমেটিক ফৌ লাগা, ফৌ মানে আলটিমেটলি ফৌসে জিনিস আহান তো ওহানাত আমি ফিরানি বা ইয়ে করানি নাও মাততাঙাই। কিন্তু যে আমার সমাজর যেতা বিজ্ঞ মহল আছি, তানুর লগে ডিসকাস করিয়া দিয়া কিসাদে করলে হবা অইতই বা কিতা করতই, এহান চিন্তা করে দে তানু আগবাড়তাই। সমাজর হিতর কা তানু করেছিগাতা এবং সমাজর হিতর কা গিয়া দিয়া অনেক সময় আমি ওভার কনফিডেন্ট লগিয়া যিতে অনেক সময় ক্ষতি আহান অপরেরগা, এ ক্ষতির সাইডেও কিন্তু বিজ্ঞ মহল তাই দেখতারা কিসাদে করে দেখতারা, ওহান চিন্তা করিয়া দিয়া ইয়ে করতাই। কিন্তু আস্তা ডিসকাশন এহানাত আমার ডিসকাশন এহান যদিও আমি পেই কতিহান আমি অর্থাৎ ফলপ্রসূ অইল, কিন্তু এবাকা পেয়া আমি এই জিনিস এহান হার না পেলাম যে কিসাদে ধরনর ইয়ে ওহান আছে, ওহান আমার বিশ্বজিৎ গিরকে হয়তো ইয়ে না করেছে, কিন্তু বিশ্বজিৎ গিরক বা আমার যেতা গেছিগা টিমমান যেহান, যে টিমমানর বেকে যেতা আছি মানু ওতারও হাবি রিকোয়েস্ট আহান করতৌ এই জিনিস এহান খুব খুব সূক্ষ্মভাবে চিন্তা করিয়া হদে খুব কেয়ারফুলি আগবাড়ানি লাগতই, কিসাদে করানি লাগতই, কতিহান করানি লাগতই, ওহান ইয়ান থাইতই। কারণ এহানর ইম্প্যাক্ট এহান আস্তা সমাজহানরাং পড়তই ইয়ান। হবাহান অইলে হবাহান হিরো অইতাই, যদি কোনো কিছু নেগেটিভ আহান অইলে কিন্তু হিরো তো না নি, ভিলেন অইয়া দে, ভিলেন তো অইতাই অইতাই, লগে সমাজহানরও ধ্বংস করতাই। এসাদে ধরনর চিন্তাধারা আহান থায়া যানা আহান থক। হানতে হিরো অইতে গিয়া যেন সময় ভিলেন অনার পথগো লগে লগে যারগা এগো খানি খেয়াল করানি থক। লগে আদে ইয়ে করানি লাগতই। আমার সমাজর যেতা বিজ্ঞ মহল আছি, তানু যদি এবাকা চিন্তাধারা নিজেরতো তানু করানি থক যে আক্তা যে ফৌ অইলা আমার সমাজর হবার চিন্তা আহান করে ফৌসি আমি তানুর ইয়েতে তানু না ডাহানি ডাঙর জিনিস না, সমাজর হিতে গিয়া সমাজর স্বার্থে গিয়া আমিও তানুর লগে নিজেরতো করেসপন্ডেন্স করিয়া দে, নিজেরতো যোগাযোগ করিয়া কতিহান কিতা আছে হারপেয়া দে হাবিয়ে একজুট অইয়া দে কিহান করলে হবা অইতই চিন্তা করিয়া আগবাড়লে আশা করি এহান হবা অইতই। বারো জিনিস আহান অইলা তাই সুপ্রিম কোর্টে অইলে তাই আমার লাস্ট স্টেজগো, যেবাকা আমি হাব্বি পথ বন্ধর উপেই যিতাঙাইগা, হানতে উগত যদি এবাকা আমি জাম্প করে পড়লাঙ্গা, ফার্দার কিহান করতাঙাই, উহানরও আমার তা চিন্তা করানির ইয়ান থাইয়া যারগা। যাই হোক, আজিকার ডিসকাশন আমি আর তাও না মাততৌ, কিন্তু আমি ডিসকাশনে তাত আইলাং করি অনেক সময় পুরানা য়ারি তুলিয়া দিয়া, চর্বিত চরণ করিয়া দিয়া, চান্সে আমি অনেক সময় অনেক কথা মাতে বেলিয়ার। মি বিশ্বদেব দাদা গিরকর কথা আহান আমার আগের ডিসকাশন আহানাত এসাদে কথা আহান উঠিয়া আইছিল। দাদা গিরকে ও সময় মাতেছিল যে কোনো আমি আন্দোলনে 500 ঘন্টা, 1000 ঘন্টার আন্দোলন আমি পাছিলাং আর না, ওই বুলিয়া সে কমেন্ট আহান করেছিল। আমি উপেই দাদা গিরকে সেম করে রিপিট করেছিল, দাদা আর কি বলতে দাদা ইয়া করেছিল না, হায় এহানও আন্দোলনর ইয়ান আছিল। হানতে যাই হোক, এতা অনেক সময় নুকুলিয়া আহের বা মহাসভার আমার জেনারেল সেক্রেটারি যে কথা আহান, তথ্য আহান মাতিয়া গেলগা, ওহান তো সম্পূর্ণ মিছা তথ্য আহান মাতিয়া গেলগা, যেহানর কোনো ইয়ে নেই। আমি ওসাদে ধরনর সোশ্যাল মিডিয়াতে ডিসকাশন আই এসাদে কমেন্ট করিয়া হদে আমি যেতা আমার যুব সমাজ আছি বা সমাজর কাজে তাই কাম করতারা এতার মনোবল না বাগে দিক। আমার মুরসি সংগঠন ওবালা, যেতা সংগঠন ওবালা, আমি যেতা চিন্তা করিয়ার, হুদ্দা সংগঠনর য়ারি আহান নাগই, যেতা আমার বিদ্বৎ মহল যেতা আছি, তানু ওবালা কিসাদে করে উৎসাহ দিয়া দিয়া কাম করে যিতাঙাই, পিছেদে ফিরানির কা নাগই, যে কাম আহান করে গেছিগা, ওহানরে আমি ইয়ে করে দিয়া, প্রেস করিয়া দিয়া, তানুরে কিসাদে করে আগে যিতাইগা, উতা চিন্তা করি, হুদ্দা পিছেদে আহুলানি আহান নাগই, এহান মাতিয়া দিয়া মি পেই, মোর বক্তব্য আহান প্রদীপ মিলুই কল। প্রদীপ। রোমা, আজিকার ইয়ে ওহানি, কমেন্ট ওহানি পাকরিয়া হুনুয়াইলে হবা অইতই। ঠিক আছে, প্রদীপ, me related comment ওহানি পাকরতৌ, হাব্বি কমেন্ট নাও পাকরতৌ। এপেই অনেকগই আমার মাদার্স ডের ইয়ে তো ইয়ে করিয়া ইউজ করিয়া কমেন্ট করেছি বা ইয়ে করেছি, ডিসকাশন আর রিলেটেড মি যেহানি কমেন্ট ওহানি মি পাকরুরি। অমিত সিনহা, স্বপনদাই মেরাক মেরাকে আঙুলিগো উবা করের, গিরকরউ মাতানির কা চান্স দেই। আচ্ছা, ঠিক আছে। ডক্টর ববিতা অসম, again happy Mother's Day. Doctor সুশীল সিনহা ওয়াচিং। ডক্টর ববিতা অসম, এপেই কমেন্ট আহান আছে। Great discussion. Supreme Court said that the higher self has no authority to discuss about language or jati, so the case was dismissed. There was no question of decision. We are Manipuris, but we are Bishnupriya from Manipuri. Please try to understand the fact that. এ কমেন্ট এহান সম্বন্ধে এতা বহুত ডিসকাশন অইয়া গেছেগা, বহুত টোটো অইয়া গেছে। এ কমেন্ট এহান সম্বন্ধে মি আসলে ফার্দার ইয়ে করানির মতো মাতে গিয়েও নেই। আর কমেন্ট করিয়াই যিতাইগা। স্বপন সিনহা, হবা ডিসকাশনহান, বহুত হারপানি এরিয়ারি, হারপিয়ার, ধন্যবাদ জেএসপো। সুশান্ত সিনহা, অ্যাবসলিউটলি বিশ্বদেব দা। সুকান্ত সিনহা, টাইম পাস। বিজয় সিংহ, ভেরি ইনফরমেটিভ। বীরেশ্বর সিনহা, এহান মোর মহাসভা সভাপতি কালে করানিকা প্রস্তাব দিছিলু, কিন্তু না করলা। এহানেই আসল পথগো, আসাম বারো মণিপুর করে থাইলে ধন্যবাদ। জয় শ্রীকৃষ্ণ। বীরেশ্বর সিনহা, বিএম মণিপুরী কোনোদিন কোনো কেসে না হারেছি। জয় শ্রীকৃষ্ণ। কিশোর কুমার সিনহা, লৌটাক সমাজর লু বিবেচনাহান নিয়ামপারা তপ্তা অয়া আহের। বীরেশ্বর সিনহা, এজাম্পশন প্রিজাম্পশনলো কথা টটরানির কোনো অধিকার নেই, কর্ম করিয়া জানা। জয় শ্রীকৃষ্ণ। কিশোর কুমার সিনহা, এতা হাবি টটরানির পিছেদেও মনর হাইয়ারির গাঠিগি এবাকাও না মুকেছে, যেগৌ যেহান করিক, হবাহান অইলেতে হবা, শাক্তিহান অইলেতে সমাজহানে বুগানিত পড়লাম সৈনিক। গিরিগিথানি এহানি কমেন্টহানি আছে। আর এবাকা পেয়া, আর এ কমেন্ট এহানির গজে কোনো গিরিগিথানি কোনো আমার প্যানেলিস্টে যদি রিপ্লাই দেনা মনে তারা দিতাই, আর বাকি মি এবাকা অ্যাঙ্কর প্রদীপ গিরকরাং যিতু, প্রদীপ। আচ্ছা, ধন্যবাদ, ধন্যবাদ। রমা গিরকে তার আজিকার যেহান কমেন্টহানি আসি উহানি হুনুইল। আজিকার যেহান কমেন্টহানি আসি উহানি হুনুইল। আলোচনা চক্রগত আহান পরিষ্কার অয়। প্রদীপ, তোর ইয়া আইডিয়া বন্ধ কর। আহান পরিষ্কার অয়। প্রদীপ, তোর আইডিয়া বন্ধ কর। ইয়র, ই কর, তোর আইডিয়া বন্ধ কর, দুহান দুহান আহার। দুগো আইডি তো তুই ইয়ে করস, তাগো আইডি বন্ধ কর। ইয়েস। কন্টিনিউ কর। আচ্ছা। তা কতহান তথ্য তুলিয়া ধরলো, তানু পিআইএল আহান করাত গেছিগা, সুপ্রিম কোর্টে অলরেডি ফাইলিং আছে, এপ্রিলে করেছি, কিন্তু প্রেজেন্ট স্ট্যাটাসহান কিহান, তা উহান পরিষ্কার করে নোয়ারলো। 2 নম্বর অইলতাই আমার যে সিওবিসি এহানর ইতিহাসহান, কি টেকনিক্যাল কারণে কুম্পেই আটকিয়া আছে, লিগ্যাল কিহান পজিশনহান, কি পজিশনহান, এহান সমস্ত সমাজর মুঙে আমার গুয়াহাটির অধিবক্তা গিরক বিশ্বদেব দাই স্পষ্ট ভাষায় পরিষ্কার করিয়া দিল, আমি এ এ কারণে আটকিয়া আছি। এটা এবাকার যে পর্যায়হান আছে তাই টেকনিক্যাল এবং ফর্মালিটির কতহান পর্যায়ে গিয়া আমি আটকিয়া আছি, এই জিনিসহান তুলিয়া ধরিল। আজি দাদা গিরকে মাতানির পিছেদে এগত আর কোনো জাবরানি অইল পারা, পরিষ্কার সমাজর মুঙে চিত্র আগো আহিল যে আমার সিওবিসিহান কিসাদে পজিশনে আছে এবং ইয়ত গিয়া ত্রিপুরার যে পাসি অপিত আসামে কি কারণে কি পর্যায়ে আছে এহানর চিত্র আগো ধরল। এবাকা আমার রামলাল দাই স্পষ্টভাবে মাতলো, আমি এমন পয়েন্ট আগত গিয়া ফুইলাগা, এগত যদি হবাহান অইলে তে হবাহান অইল, যদি শাক্তিহান অইলে তে কিহান অইতো, এহানর রেসপন্সিবল কি এরে মানু এতাই নিতাইগাতা? আজি রমা গিরকও লাস্ট কনক্লুশনহান উহানাই মাতলো। অর্থাৎ আমি হবাহান অইলে তে ওয়েলকামহান, যদি শাক্তিহান অ, ওগো দায়িত্ব কুমুই নিতাইগা? আজি এহান মাতিয়াই, মি সমাজর এ যে লু বিষয় আহান না, যে আমি আলোচনা করলাম। দর্শক, আমি হাব্বিও ইমোশন অই জাতরে বানা পেয়া তা হাব্বিগিও, কিন্তু হাব্বি জিনিস ইমোশনলো কাম না, হাব্বিগির পরামর্শ লাগে। হুতে মোর দুগো আহিগলো চেলে নাইতই, সমাজর হাব্বিগির আহি আছে। আজি আমার বিচক্ষণ মানু, বুদ্ধিজীবী, আমি অনেক সময় সাইলেন্ট থায়া, কিন্তু এতা জিনিসে সাইলেন্ট থানা নাকতই। যেবাকা নিজর জাতর অস্তিত্ব যেবাকা লড়াইহান থাইতই, উপে নিজর বাক স্বাধীনতা উহানরও খানি ফুটিয়া উঠি। আজি আমার আক্তা সুপ্রিম কোর্ট ফইলাগা মাতিয়া হুনলাম, কিন্তু এবাকাও ডেগের ডকুমেন্টহানি আমি না পাসি। এবং আরাক কথাহানতে কিন্তু আমারাং হজম নাই। যে সুপ্রিম কোর্টে গিয়া আমার কেস আহান অজ্ঞাতে আমার জিনিস আহান হারেছি। এহান কিন্তু যেহেতু এহান কিন্তু আমারাং হজম নাই। কারণহান অইলতাই, যদি ওহান থাইলই, এ কেস এহান টেনেবল নাইলই। আজি ত্রিপুরায় সিওবিসি না পেইলাই, যদি এসাদে যদি কোনো ঘটনা অইলই, এহান কোনো যুক্তিসঙ্গত নাগই। এবাকা যদি আজি ও কারণে মণিপুর গভর্নমেন্ট আমার এতারে ইদানিং ওয়েলকাম করেছিল বা কোনোদিন এতার প্রতিবাদী কণ্ঠ আনে আছে। আজি এহান মাতিয়া দর্শকবৃন্দরে মি বারো হেইচা জানাউরি, আমার এ লু বিষয়ে তারা যেতাই ধৈর্য ধরিয়া চেইতারা, এতারে মি মোর চ্যানেল এগত্ত, ইউটিউব চ্যানেল এগত্ত বা জেসকু যে অশেষ ধন্যবাদ। আজি সমাজরাং সমস্ত পরিষ্কার চিহ্ন আগো আহিল, চিত্র আগো আহিল যে সমাজরে বানা পেইতারা আরো তানু করাত গেছিগাতা। কিন্তু খুব খুব করে খালকরানি লাগেছিল। সমাজর যে কোনো ব্যাপার করতে হাব্বিগির লগেও সমাজর মানু বা বুদ্ধিজীবী মহলর লগে খালি বনা থক, এহান ব্যক্তিগত সম্পদহান নাগই, সমাজর সম্পদহান। যদি কোনো কারণে কোনো অ্যাক্সিডেন্ট আহান অর, ওগর দায়িত্ব কুঙ্গই নিতাইগা? এহান মাতিয়াই আজিকার অনুষ্ঠান এপেই লম করি। ধন্যবাদ।